އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. އަދި 2024 ވަނަ އަހަރަކީ ގައުމަށް އެކި ރޮނގުރޮނގުން ޚިދުމަތްކުރައްވާފައިވާ އެތައް ބޭފުޅުންނެއް އަބަދުގެ އަބަދަށް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔަ އަހަރެއް. އަދި މިގޮތުން ދައުލަތަށް ވަރަށް ގިނަ ދުވަހު ޚިދުމަތްކުރައްވާފައިވާ އެތައް ބޭފުޅުންނެއްވެސް ހިމެނިވަޑައިގަންނަވާ. އޭގެ ތެރޭގަ އެތައް އަހަރަކު ދައުލަތަށް ޚިދުމަތްކުރުމުގެ އިތުރަށް ތަޢުލީމީ، ޞިއްޙީ، މީގެ އިތުރުން ވެސް ކުޅިވަރާ މުނިފޫހިފިލުވުމާ އަދި ވިޔަފާރީގެ ދާއިރާތައް ފަދަ އެކި ދާއިރާތަކުން ގައުމަށް ޚިދުމަތްކުރައްވާފައިވާ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. އެބޭފުޅުން ވަކިވެ ދިޔަ ނަމަވެސް، އެބޭފުޅުންގެ އެ ޚިދުމަތްތައް އަބަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ދެމިއޮންނާނެ. އަދި އެބޭފުޅުންގެ އެ ޒިކުރާތައް އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން އާކުރާނަން. އަދި އެބޭފުޅުންގެ އެ ޚިދުމަތްތަކުގެ ވާހަކަތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ހިއްސާކޮށްލަމުން ގެންދާނަން. އެބޭފުޅުން ޤައުމަށް ކޮށްދެއްވި ޚިދުމަތްތަކާ އަދި އެ ޚިދުމަތްތަކުން ޤައުމު ބިނާކުރުމުގަ އަދާކުރި ދައުރުގެ ވާހަކަތަކަކީ އަޅުގަނޑުމެން ދައްކާލުން މުހިއްމު ވާހަކަތަކެއް. މި ޕްރޮގްރާމްގަ އެ ޚިދުމަތްތަކަށް ކޮންމެވެސް ވަރަކަށް އަލިއަޅުވާލާނަން. ދައުލަތަށް ދިގު މުއްދަތަކަށް ޚިދުމަތްކޮށްދެއްވި ބޭފުޅުންނާ، ތަޢުލީމާ، ޞިއްޙީ އަދި ވިޔަފާރިއާ މުނިފޫހިފިލުމުގެ ދާއިރާއާ، ކުޅިވަރުގެ ދާއިރާގެ އަގުހުރި އެތައް ޚިދުމަތްތަކެއް ކުރެއްވި ޚިދުމަތްތެރިންތަކެއް 2024 ވަނަ އަހަރު އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔަ. އަޅުގަނޑުމެންނާ އަލްވަދާޢުކީ ރާއްޖެއަށް އަގުހުރި ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ މަޝްހޫރު އެތައް ބޭފުޅުންނެއް. އެ ލިސްޓު ވަރަށް ދިގު. ޤާނޫނީ ދާއިރާއިން ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވި ބާ ކައުންސިލްގެ ރައީސް އަލްއުސްތާޛް އިސްމާޢީލް ވިޝާމް އަވަހާރަވީ 2024 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 31 ވަނަ ދުވަހު. ވިޝާމް އަވަހާރަވީ ފައިގެ ސަރޖަރީއަކަށްފަހު ފަރުވާ ހޯއްދަވަމުން ގެންދަވަނިކޮށް. ވިޝާމް އަވަހާރަވުމަކީ ރާއްޖޭގެ ގާނޫނީ ޚިދުމަތުގެ ދާއިރާއަށް ލިބުނު ފޫނުބެއްދޭނެ އުނިކަމެއްކަމަށާ، ގައުމަށް އެ ގެއްލުނީ ޚިދުމަތްތެރި ޒުވާން ތަޢުލީމީ ދަރިއެއްކަމަށް ގާނޫނީ ފަންނުގެ ދާއިރާގެ ގިނަ ބޭފުޅުން ސިފަކުރައްވާ. ބާ ކައުންސިލްގެ އެގްޒެކެޓިވް ކޮމިޓީގެ ރައީސްކަމަށް ވިޝާމް އިންތިޚާބުވެވަޑައިގަތީ 2022 ވަނަ އަހަރުގެ ޖޫން މަހު. މީގެ ކުރިން ވިޝާމް ވަނީ އެސިސްޓެންޓް އެޓާނީ ޖެނެރަލްގެ މަގާމް ވެސް އަދާކުރައްވާފަ. ޓެލެވިޒަން މޯލްޑިވްސުން ހޮވި ލާމަސީލު ކާފަގެ މަގާމު ހާސިލްކުރެއްވި ހެންވޭރު ރީތިގަސްދޮށުގޭ ސައީދު ހުސެން ނިޔާވީ ފެބްރުއަރީ މަހުގެ 14 ވަނަ ދުވަހު. ސައީދު ނިޔާވީ އޭޑީކޭ ހޮސްޕިޓަލްގަ ފަރުވާ ދެމުން ގެންދަވަނިކޮށް. ނިޔާވިއިރު އުމުރުފުޅަކީ 80 އަހަރު. ސައީދަކީ ފޮރިން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ މުހައްމަދު ޝަހީބްގެ ބައްޕާފުޅު. ސައީދު ވަނީ 2007 ވަނަ އަހަރު ޓީވީއެމުން ގެނެސްދިން ލާމަސީލު މާމަ ކާފަ ޕްރޮގްރާމުން ލާމަސީލު ކާފަގެ މަގާމު ހާސިލް ކުރައްވާފަ. ސައީދު އެ މަގާމު ހާސިލް ކުރެއްވީ ބެލުންތެރިން ފޮނުވި 18 ހާހަށްވުރެން ގިނަ މެސެޖާ 26 ހާހަށްވުރެން ގިނަ ޕޮއިންޓު ހޯއްދަވައިގެން. ސައީދަކީ 2006 ވަނަ އަހަރު އާއްމު ޚިދުމަތުގެ ހިތްވަރު ދިނުމުގެ އިނާމު ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް. އޭނާ އެ އިނާމު ހާސިލް ކުރެއްވީ ފެހުމުގެ މަސައްކަތުގެ ދާއިރާއިން. އިނާމު ލިބިވަޑައިގެންނެވިއިރު، އެ މަސައްކަތް ކުރައްވާތާ 37 އަހަރު ވަނީ ވެފަ. ފެހުމުގެ މަސައްކަތް ގިނަ ބަޔަކަށް ދަސްކޮށްދެއްވާ، އިތުރު މީހުންނަށް ވަޒީފާ ދެއްވައިގެން ވެސް މަސައްކަތް ކުރައްވާފައިވޭ. އަދި ބައެއް ރިސޯޓްތަކުގަ އަމިއްލަ ގެސްޓް ޝޮޕްތައް ހިންގަވާ، ޓޫރިސްޓުންނަށް ބޭނުންވާ ބައެއް ކަހަލަ ހެދުންތައް ފައްސަވާ އެ ފިހާރަތަކަށް ފޮނުއްވެވި. ސައީދު އެންމެ ފުޅާ ދާއިރާއެއްގަ ކުރެއްވި މަސައްކަތުގެ ތެރޭގަ ކަނޑުމަތީ އުޅަނދުފަހަރުގެ ލައިފް ޖެކެޓު ފެއްސެވުމުގެ މަސައްކަތް ހިމެނޭ. އަދި ސަރުކާރުން ގަބޫލުކުރައްވާ މިންގަނޑަށް ސައީދު މި މަސައްކަތް ކުރައްވާފައިވޭ. ރާއްޖޭން ބޭރުން ގެންނަ ލައިފް ޖެކެޓަށްވުރެން ސައީދު ފައްސަވާ ރީތި ލައިފް ޖެކެޓު އަގު ހެޔޮވުމުގެ ސަބަބުން އެ ތަކެތި ގަންނަ ފަރާތްތަކުގެ މަޤުބޫލުކަން ލިބިފައިވޭ. ފެހުމުގެ މަސައްކަތުގަ ސައީދަށް ލިބިވަޑައިގެންފައިވާ ހުނަރެއްގެ ސަބަބުން މިން ނެގުމެއް ނެތި މީހާއަށް ބަލާލުމަށްފަހު އެމީހަކަށް ހެޔޮވަރަށް ގަމީސް ފިއްސެވި. ޓެލެވިޒަން މޯލްޑިވްސްއަށް ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ އިބްރާހިމް ޝާކިރު ނުވަތަ ޝާކިރުބޭ ނިޔާވީ ފެބްރުއަރީ މަހުގެ 26 ވަނަ ދުވަހު. ނިޔާވިއިރު އުމުރުފުޅަކީ 85 އަހަރު. ޝާކިރުބެއަކީ ފިލްމުތަކުންނާ ޑްރާމާތަކުން އާއްމުންގެ މެދުގަ މަގުބޫލު ބޭފުޅެއް. އެގޮތުން އާއްމުންގެ މެދުގަ މަގުބޫލު އެތައް ފިލްމުތަކަކާ ޑްރާމާތަކެއްގަ ޝާކިރުބޭ ހަރަކާތްތެރިވެފައިވޭ. އެ މަސައްކަތުގެ އިތުރުން ޝާކިރުބެއަކީ ޓެލެވިޒަން މޯލްޑިވްސް، ޓީވީއެމްއަށްވެސް ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ބޭފުޅެއް. އެގޮތުން ޓީވީއެމްގެ ޑިއުޓީ އޮފިސަރެއްގެ ވަޒީފާގަ ހުންނަވައިގެން ގަހާ ބަގީޗާ ހެއްދެވުމަށް އިސްނަންގަވާ، ޓީވީއެމް ޒީނަތްތެރިކުރުމުގަ ހިލޭ ސާބަހަށް ގިނަ މަސައްކަތްތަކެއް ޝާކިރުބެ ކޮށްދެއްވި. އަދި ޝާކިރުބެ ވަނީ ޓީވީއެމްގެ ޑްރާމާތަކާ ފިލްމުތަކުގަ ހިލޭ ސާބަހަށް ބައިވެރިވެދެއްވާފަ. ޝާކިރުބެއަކީ ހުރިހާ މުވައްޒަފުންނާވެސް ގުޅޭ ހިތްހެޔޮ މިޒާޖެއްގެ ބޭފުޅެއް. ބާސްކެޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް، އެމްބީއޭއާ ރާއްޖޭގެ މަސްވެރިކަމުގެ ދާއިރާގަ ބޮޑެތި މަސައްކަތްތަކެއް ކުރެއްވި ޚިދުމަތްތެރިއެއް ކަމަށްވާ މާފަންނު ޒިޔާރަތްދޮށުގޭ އަޙްމަދު ޙާފިޒް އަވަހާރަވީ މޭ މަހުގެ 29 ވަނަ ދުވަހު. ސަރުކާރަށް ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފައިވާ އަދި ކުޅިވަރާ ތަޢުލީމަށާ މަސްވެރިކަމުގެ ދާއިރާގަ ޙާފިޒް ވަނީ މަސައްކަތް ކުރައްވާފަ. އަވަހާރަވީއިރު އުމުރުފުޅަކީ 62 އަހަރު. ޙާފިޒް އަވަހާރަވީ ކެންސަރު ބަލީގަ އައިޖީއެމްއެޗްގަ ފަރުވާ ހޯއްދަވަމުން ގެންދަވަނިކޮށް. ޙާފިޒް ވަނީ އެމްބީއޭގެ ރައީސްކަން ވެސް ދެ ދައުރަކު ކުރުއްވާފަ. ޙާފިޒްގެ ދައުރުގެ ތެރޭގަ ރާއްޖޭގެ ބާސްކެޓަށް ގިނަ ކާމިޔާބީތަކެއް ހޯއްދަވާ ދެއްވި. އެގޮތުން ބައިނަލްއަޤްވާމީ މުބާރާތްތަކާ، ރާއްޖޭގަ ބޭއްވި މުބާރާތްތަކާ، ކުޅުންތެރިން ބިނާކުރުމުގަ ޙާފިޒްގެ ދައުރު ފާހަގަކޮށްލެވޭ. ޙާފިޒް ވަނީ ރާއްޖޭގެ މެރިން ރިސާޗް ސެންޓަރު އުފެދުނީންސުރެ ގިނަ އަހަރުތަކެއް ވަންދެން ޚިދުމަތް ކުރައްވާފަ. އެގޮތުން އޭނާ ވަނީ 1999 ވަނަ އަހަރުން ފެށިގެން 2004 ވަނަ އަހަރާ ހަމަޔަށް އެ ސެންޓަރުގެ ޑިރެކްޓަރުގެ މަޤާމް ވެސް އަދާކުރައްވާފަ. މީގެ އިތުރުން ޙާފިޒް ވަނީ ކަނޑުއަޑީގެ ދިރުންތަކާ މަސްމަހާ މެއްސާ ގުޅޭގޮތުން ވަރަށް ބައިވަރު ޢިލްމީ ދިރާސާތައް ކުރައްވާ ލިޔުންތައް ވެސް ޝާއިޢު ކުރައްވާފަ. އޭގެ އިތުރުން ޙާފިޒް ވަނީ ފިޝަރީޒް މިނިސްޓްރީގަ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާފަ. އަދި މެރިން ރިސާޗްގަ ވެސް ޙާފިޒް ވަނީ ރާއްޖޭގަ އަލަށް ފެންނަ މަހަށް ނަންދިނުމުގެ މަސައްކަތް ކުރައްވާފަ. ކުރީގެ ޕަބްލިކް ސޭފްޓީ މިނިސްޓަރު ސުމުއްވުލް އަމީރު ޢަބްދުލް ޙަންނާން ޙަލީމް ދޮށިމޭނާ ކިލެގެފާނު އަވަހާރަވީ ޖޫން މަހުގެ 29 ވަނަ ދުވަހު. ޢަބްދުލް ޙަންނާން ޙަލީމް ދޮށިމޭނާ ކިލެގެފާނު އަވަހާރަވީއިރު އުމުރުފުޅަކީ 87 އަހަރު. އެމަނިކުފާނު އަވަހާރަވީ އާލާސްކަންފުޅަށް ޓްރީޓޮޕް ހޮސްޕިޓަލުގަ ފަރުވާ ދެމުން ގެންދަވަނިކޮށް. އެމަނިކުފާނު ޕަބްލިކް ސޭފްޓީ މިނިސްޓަރުކަން ކުރެއްވީ ދިވެހިރާއްޖޭގެ ދެވަނަ ޖުމްހޫރިއްޔާގެ ފުރަތަމަ 10 އަހަރު ދުވަހު. އެއީ 1968ން 1978 ވަނަ އަހަރަށް. މީގެ އިތުރުން އެމަނިކުފާނަކީ ދެވަނަ ޖުމްހޫރިއްޔާގެ ދަށުން އެކުލަވާލި ފުރަތަމަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުކަން ވެސް ކުރެއްވި ބޭފުޅެއް. މަރްޙޫމް ޢަބްދުލް ޙަންނާން ޙަލީމަށް ކިލެގެ ކަމުގެ ދަރަޖަ ދައުލަތުން ދެއްވާ ދޮށިމޭނާ ކަމަށް ކޮލިލެއްވީ 21 އޭޕްރީލް 1975 ވަނަ އަހަރު. ކިލެގެ ކަމުގެ ދަރަޖަ ދައުލަތުން ދެއްވި ބޭފުޅުންގެ ތެރެއިން އެންމެ ފަހަށް ދުނިޔޭގަ ހުންނެވި ބޭފުޅަކީ މަރްޙޫމް ޢަބްދުލް ޙަންނާނު ޙަލީމް. މަޝްހޫރު ފުޓްބޯޅަ ކުޅުންތެރިޔާ މުޙައްމަދު ޢާރިފް ނިޔާވީ ޖޫން މަހުގެ 25 ވަނަ ދުވަހު. ގައުމީ ފުޓްބޯޅަ ޓީމުގެ ކުރީގެ މިޑްފީލްޑަރ މުޙައްމަދު ޢާރިފް ނިޔާވީ އޭޑީކޭ ހޮސްޕިޓަލުގަ ފަރުވާ ހޯދަމުން ގެންދަނިކޮށް. ޙައްޖުގެ އަޅުކަމަށްފަހު އެނބުރި ރާއްޖެ އައިފަހުން ޢާރިފްގެ ޙާލު ސީރިއަސްވެ އޭޑީކޭ ހޮސްޕިޓަލުގެ އައިސީޔޫގަ ދިޔައީ ފަރުވާ ދެމުން. އުމުރުން 38 އަހަރުގެ އާރިފްގެ ހާލަތު ގޯސްވީ އެނބުރި ރާއްޖެ އައިފަހުން ހުން ގަދަވެ އިންފެކްޝަނެއް އުފެދިގެން. ރާއްޖޭން 2008 ވަނަ އަހަރުގެ ސާފް ޗެމްޕިއަންޝިޕް ހޯދި ޓީމުގަ އާރިފަކީ މުހިއްމު ކުޅުންތެރިއެއް. ފުރަތަމަ ޑިވިޝަންގެ ފުޓުބޯޅާގަ އޭނާ ނުފެންނަނީ އަނިޔާގެ މައްސަލަތަކާ ފިޓްނަސްގެ މައްސަލަތަކުގެ ސަބަބުން. ނަމަވެސް ރަސްމީކޮށް ކުޅުން ހުއްޓާލިކަން ހާމައެއް ނުކުރޭ. ބޭރުގެ ލީގެއްގަ ކުޅުނު ރާއްޖޭގެ މަދު ކުޅުންތެރިންގެ ތެރޭގަ އާރިފް ހިމެނޭ. އޭނާ ވަނީ މިޔަންމާ ލީގުގެ ޓީމަކަށް މީގެ ކުރިން ކުޅެފަ. އަދި ކްލަބް ލެވެލްގަ ގިނަ ކާމިޔާބީތަކެއް އޭނާ ވަނީ ހޯދާފަ. ހުސެން ޝަރީފަކީ ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ގިނަގުނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ބޭފުޅެއް. ޝަރީފް އަވަހާރަވީ ޖުލައި މަހުގެ 14 ވަނަ ދުވަހު. ހުސެން ޝަރީފަކީ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ގިނަގުނަ ޚިދުމަތްތަކެއް ކުރައްވާފައިވާ ބޭފުޅެއް. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވަނީ ޝަރީފާއެކު ބޭއްވެވި ބައްދަލުވުމުގެ ވާހަކަތަކެއް ހިއްސާ ކުރައްވާފަ. ޝަހީމް ވިދާޅުވީ، ޝަރީފަކީ ޚުލްޤު ހެޔޮ ދީލަތި ބޭފުޅެއްކަން އެ ބައްދަލުވުމުން އެނގިވަޑައިގެންނެވި ކަމަށް. ޝަރީފާއެކު ބޭއްވި ބައްދަލުވުމުގަ މާލޭ އިބްރާހީމް މިސްކިތް އަލުން ބޮޑުކޮށް، ގުއްބު ލާފާ ތަރައްގީ ކުރުމަށް ޝަރީފް ހުށަހަޅާފައިވާއިރު، އެ ޕްރޮޕޯސަލްއަށް ސަރުކާރުން ރުހުން ދެއްވާފައިވާކަން ވަޒީރު ފާހަގަކުރެއްވި. އަދި އެދުވަހުގެ މަޝްވަރާތަކުގަ ރާއްޖޭގަ އިތުރު މިސްކިތެއް އަޅަން ބޭނުންވާ ކަމަށް ވިދާޅުވުމުން، އެކަމުގެ މައުލޫމާތު އޮޅުން ފިލުއްވާ، އެކަމަށް ވަގުތުން އީޖާބީ ޖަވާބެއް ދެއްވިކަން ވަޒީރު ފާހަގަކުރެއްވި. އެއީ ޝަރީފާ އަލަށް ބައްދަލުވި ދުވަސް ނަމަވެސް، އެދުވަހު ޝަރީފްގެ އަޚްލާގާ ދީލަތިކަން އަދި ޚުލްޤު ހެޔޮކަން ފާހަގަވި ކަމުގަވެސް ވަޒީރު ވިދާޅުވި. ޝަރީފަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ފާހަގަކޮށްލެވޭ ބްރޭންޑެއް ކަމަށްވާ އޯޒެން ރިޒާވް ބޮލިފުށީގެ ވެރިޔާ. ޝަރީފް މަޝްހޫރުވެފައިވަނީ އެރަށުގެ ނަން ކަމަށްވާ ބޮލިފުށި ޝަރީފްގެ ގޮތުގަ. ޝަރީފް ނިޔާވީ އައިޖީއެމްއެޗުގަ ފަރުވާ ދެމުން ގެންދަނިކޮށް. ސަރުކާރަށް ދިގު މުއްދަތެއް ވަންދެން ޚިދުމަތް ކުރައްވާފައިވާ މާފަންނު ކަރާން ދުނބުރިއާގޭ މުޙައްމަދުފުޅު އަވަހާރަވީ ޖުލައި މަހުގެ 5 ވަނަ ދުވަހު. އަލްމަރްޙޫމް މުޙައްމަދުފުޅަކީ 43 އަހަރަށްވުރެން ދިގު މުއްދަތަކަށް ސަރުކާރަށް ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅެއް. އަދި ސަރުކާރުގެ ޚިދުމަތުން ރިޓަޔަރ ކުރެއްވިއިރު ހުންނެވީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ސެކިއުރިޓީ އޮފިސަރެއްގެ މަގާމުގަ. މުޙައްމަދުފުޅު އަވަހާރަވުމާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ހިތާމާގަ ބައިވެރިވެ، އެ މަރްޙޫމްގެ ޢާއިލާއަށް ތަޢުޒިޔާ ވިދާޅުވެ، ކެތްތެރިކަން މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ކުރައްވާފަ. މުޙައްމަދުފުޅު އަވަހާރަވީއިރު އުމުރުފުޅަކީ 80 އަހަރު. މަޝްހޫރު ވިޔަފާރިވެރިޔާ ޢަބްދުއްލަތީފް ޙުސެން މަނިކު އާއްމު ނަމުންނަމަ އަތަމާ އަބްދުލް ލަތީފް އަވަހާރަވީ ޖުލައި މަހުގެ 29 ވަނަ ދުވަހު. އުމުރުން 94 އަހަރުގަ އަތަމާ އަބްދުލް ލަތީފް އަވަހާރަވީ އޭޑީކޭ ހޮސްޕިޓަލްގަ ފަރުވާ ދެމުން ގެންދަވަނިކޮށް. ރާއްޖޭގަ ގިނަ ބަޔަކު ޙައްޖަށް ގެންގޮސްދެއްވުމުގެ މަސައްކަތް ކޮށްދެއްވާފައިވާތީ، ޖަމާޢަތަށް ފައިދާހުރި ޚާއްޞަ ޚިދުމަތުގެ ރޮނގުން ވަނީ އާއްމު ޚިދުމަތުގެ އިނާމު 1991 ވަނަ އަހަރު ލިބިވަޑައިގެންފަ. ރާއްޖޭގަ ފުޅާ ދާއިރާއެއްގަ ވިޔަފާރި ކުރައްވާ އަބްދުލް ލަތީފަކީ ޙައްޖަށް މީހުން ގެންދިއުމުގެ މަސައްކަތް ގިނަ އަހަރުތަކެއް ވަންދެން ކުރެއްވި ޚިދުމަތްތެރިއެއް. ދިވެހި ކުޅިވަރަށް ނުހަނު ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ހުސެން ނަސީމް ނިޔާވީ އޯގަސްޓު މަހުގެ 5 ވަނަ ދުވަހު. ނިޔާވެފައިވަނީ އިންޑިއާގެ ރާޖްގިރިޔާ ހޮސްޕިޓަލްގަ ފަރުވާ ހޯދަމުން ގެންދަވަނިކޮށް. 37 އަހަރަށްވުރެން ގިނަ ދުވަހު ކުޅިވަރު ވުޒާރާގަ ޚިދުމަތްކުރެއްވި ހުސެން ނަސީމަކީ ވަރަށް މަޑުމައިތިރި އެހާމެ ހިތްހެޔޮ އިޚްލާޞްތެރި ބޭފުޅެއް. މާލޭގެ ދަނޑުތައް ކަމަށްވާ ގަލޮޅު ދަނޑާ، ހެންވޭރު ދަނޑު އަދި ސްޓޭޑިއަމް ސަރަހައްދުގަ ހުރި ދަނޑުތަކުގެ އިތުރުން އެކި ކުޅިވަރުތައް ކުޅޭ ކޯޓުތައް ބަލަހައްޓާ، މުބާރާތްތައް ކުޅުމަށް އެ ދަނޑުތަކާ ކޯޓުތައް ތައްޔާރު ކުރުމުގަ ހުސެން ނަސީމަކީ އަމަލީ ގޮތުން އެކަން ކުރެއްވި ބޭފުޅެއް. 80ގެ އަހަރުތަކުގަ އެއްވެސް މެޝިނަރީއެއް ނެތި އަތުން ވިނަތައް ކޮށާ، ފެންދީ، މުބާރާތަށް ދަނޑު ފުރިހަމަ ކުރުމަށް ހުސެން ނަސީމަކީ އަމަލީ ގޮތުން އެކަން ކުރެއްވި ބޭފުޅާ. ގަލޮޅު ދަނޑުގެ ފެހިކަން ގަދަ ވިނަގަނޑު އެގޮތުގަ ބެލެހެއްޓުމަށް ހުސެން ވަނީ ވަރަށް ފުރިހަމަ މަސައްކަތްތަކެއް ކުރައްވާފަ. ސްޕޯޓްސް ޑިވިޝަން އުފެދިގެން ކުޅިވަރުގެ ޚިދުމަތްތަކާ ބެހޭ ބާގަ އިސްކޮށް މަސައްކަތް ކުރެއްވީ ހުސެން. ކެންސަރުގެ ފަރުވާގަ އުޅުއްވި ނަމަވެސް، ހުސެން ގެންދެވީ ވަޒީފާގެ މަސްއޫލިއްޔަތު އަދާ ކުރައްވަމުން. މަޝްހޫރު ވިޔަފާރިވެރިޔާ މޫސާ މުޙައްމަދު ފުޅު، ހުވަނދުމާ މޫސާފުޅު އަވަހާރަވީ އޯގަސްޓު މަހުގެ 11 ވަނަ ދުވަހު. މޫސާ މުޙައްމަދު ފުޅަކީ ދިވެހިރާއްޖޭގެ ތަޖުރިބާކާރު ވިޔަފާރިވެރިންގެ ތެރޭގަ ހިމެނިވަޑައިގެންނެވި ބޭފުޅެއް. އެގޮތުން ހުދުމާ ފިހާރަޔަކީ އޭނާގެ ވިޔަފާރިއެއް. ފޮއްޗާ ފޭރާން އަދި ސްކޫލް ކުދިންނަށް ބޭނުންވާ ޔުނީފޯމް ފަދަ ތަކެތީގެ ވިޔަފާރި ކުރެއްވި. ހުދުމާއި މާލޭގެ އިތުރުން އަތޮޅުތަކަށްވެސް ފޭރާމާ ފޮތި ހެޔޮ އަގެއްގަ ފޯރުކޮށްދިނުމަށް ގިނަ މަސައްކަތްތަކެއް މޫސާ މުޙައްމަދުފުޅު ވަނީ ކުރައްވާފަ. އަވަހާރަވީއިރު އުމުރުފުޅަކީ 82 އަހަރު. މައްލާ ޅަތުއްތަކީ ދިވެހިރާއްޖޭގަ އުފެދުނު އެންމެ މޮޅު އެއް ފުޓުބޯޅަ ރެފްރީ. އޭނާ އަވަހާރަވީ އިންޑިއާގެ ޓްރިވެންޑްރަމްގެ ހޮސްޕިޓަލެއްގެ އައިސީޔޫގަ ފަރުވާ ހޯއްދަވަމުން ގެންދަވަނިކޮށް، އޯގަސްޓު މަހުގެ 15 ވަނަ ދުވަހު. މައްލާއަކީ ފީފާ ބެޖު ހާސިލް ކުރެއްވި ފުރަތަމަ ދިވެހި ރެފްރީ. އެންމެ މަތީ ފަންތީގަ 1969ން 1965 ވަނަ އަހަރަށް ރެފްރީކަން ކުރެއްވި މައްލާ ފީފާ ބެޖުގަ ރެފްރީކަން ކުރައްވާފަ ވަނީ 1990ން 1993 ވަނަ އަހަރަށް. މީގެއިތުރުން މައްލާ ވަނީ އޭޝިއަން ކްލަބް ޗެމްޕިއަންޝިޕާ، ސާފް ގޭމްސްއާ، ސްރީލަންކާގެ ފުރަތަމަ ޑިވިޝަންގަވެސް ރެފްރީކަން ކުރައްވާފަ. މައްލާ ވަނީ ދިވެހި ކުޅިވަރަށް ޚިދުމަތްކުރުމުގެ ރޮނގުން ޝަރަފްވެރިކަމުގެ ގައުމީ އިނާމު 2021 ވަނަ އަހަރު ހާސިލް ކުރައްވާފަ. މަޝްހޫރު ވިޔަފާރިވެރިޔާ މުޙައްމަދު ޒާހިރު، އޯކޭ ޒާހިރު ނިޔާވީ އުމުރުން 76 އަހަރުގަ. ޒާހިރު ނިޔާވީ އޯގަސްޓު މަހުގެ 17 ވަނަ ދުވަހު ލަންކާގެ އާސިރީ ހޮސްޕިޓަލްގަ ފަރުވާ ހޯއްދަވަމުން ގެންދަވަނިކޮށް. މުޙައްމަދު ޒާހިރު ނުވަތަ އޯކޭ ޒާހިރަކީ ހުނަރުވެރި އަދި ކުޅަދާނަ ވިޔަފާރިވެރިއެއް. އަމިއްލަ އުފެއްދުންތައް ބާޒާރަށް ނެރުމާއެކު ތަފާތު އެކި ވިޔަފާރިތައް ކާމިޔާބުކަމާއެކު ހިންގަވާފައިވޭ. މީގެއިތުރުން އޯކޭ ޒާހިރަކީ ރާއްޖޭގަ މިހާރު ފެންނަމުންދާ ސިޔާސީ ހެޔޮ ބަދަލުތައް ގެނައުމަށް ހިތްވަރާއެކު މަސައްކަތް ކުރެއްވި ޤައުމީ ބަޠަލެއް. ހަމައެހެންމެ އެމަނިކުފާނަކީ ދިވެހިރާއްޖެ ފަޚުރުވެރިވާ ފަދަ ލާމަސީލު އަދި ޝަރަފްވެރި ނަމޫނާއެއް. ޒާހިރަކީ އުފެއްދުންތެރި އަދި އީޖާދީ ޚިޔާލުތަކުގެ ވެރިއެއްގެ ގޮތުގަ ފާހަގަކޮށްލެވޭ ވިޔަފާރިވެރިއެއް. އޭނާގެ ވިޔަފާރީގެ ދަށުން ދިވެހިރާއްޖޭގަ އުފައްދާފައިވާ އުފެއްދުންތަކުގެ ތެރޭގަ ހިމެނެނީ ހާޕިކް ލިކުއިޑް، ވިމް ޕައުޑަރ، މޫނުގަ ޖަހާ ފުށް، މީގެއިތުރުން ބްލީޗިން ލިކުއިޑް އަދި އުއްބައްތި ހިމެނޭ. މި އުފެއްދުންތަކަކީ ޒާހިރުގެ އުފެއްދުންތެރި ވިސްނުމާ ވިޔަފާރީގެ ހުނަރުވެރިކަން ދައްކުވާދޭ މިސާލުތަކެއް. އޭނާގެ ވިޔަފާރީގެ ހަރަކާތްތައް އިތުރަށް ފުޅާކޮށް، މަސްވެރިކަމުގެ އުފެއްދުންތަކާ ހުއިފިލަނޑާގެ ބާވަތްތައް ބޭރު ޤައުމުތަކަށް އެކްސްޕޯޓް ކުރުމުގަ އޭނާ ކުރި މަސައްކަތް ފާހަގަކޮށްލެވޭ. މިފަދަ އިޤްތިޞާދީ ދާއިރާގަ ކުރެވުނު އުފެއްދުންތެރި މަސައްކަތްތަކަށް ހިތްވަރު ދިނުމުގެ ގޮތުން 1993 ވަނަ އަހަރު ގައުމީ އިނާމު ޒާހިރަށް ވަނީ ލިބިވަޑައިގެންފަ. ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ މެމްބަރު ޢަބްދުލް ޢަޒީޒް ޢަބްދުﷲއަކީ ވެސް ގައުމަށް އަގުހުރި ޚިދުމަތްތަކެއް ކޮށްދެއްވި ބޭފުޅެއް. ޢަބްދުލް ޢަޒީޒް އަވަހާރަވީ ސެޕްޓެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު. ޢަބްދުލް ޢަޒީޒް ޢަބްދުﷲ ވަނީ ދިވެހި ދައުލަތަށް 45 އަހަރަށްވުރެން ގިނަ މުއްދަތަކަށް ޚިދުމަތް ކުރައްވާފަ. ޢަބްދުލް ޢަޒީޒް ދިވެހި ދައުލަތަށް ޚިދުމަތް ކުރައްވަން ފެއްޓެވީ 25 ޖުލައި 1959 ވަނަ އަހަރު. ޢަބްދުލް ޢަޒީޒް ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ސެކްރެޓަރީއެއްގެ މަޤާމާ ޏަވިޔަނި އަތޮޅު އަތޮޅުވެރިކަން ކުރައްވާފަ. ޢަބްދުލް ޢަޒީޒް ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ސެކްރެޓަރީއެއްގެ މަޤާމާ ޏަވިޔަނި އަތޮޅު އަތޮޅުވެރިކަން ވެސް ކުރައްވާފަ. މީގެއިތުރުން ކުރީގެ މިނިސްޓްރީ އޮފް އެޓޯލްސް އެޑްމިނިސްޓްރޭޝަންގެ ޑިރެކްޓަރުކަމާ، އެ ވުޒާރާގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ޖެނެރަލްގެ މަޤާމާ، ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލްގެ މަޤާމުވެސް ޢަބްދުލް ޢަޒީޒް ޢަބްދުﷲ ވަނީ އަދާކުރައްވާފަ. ޢަބްދުލް ޢަޒީޒަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ޏަވިޔަނި އަތޮޅު މެމްބަރުކަމާ، ރައްޔިތުންގެ މަޖިލީހުގެ ޚާއްޞަ މަޖިލީހުގެ ޏަވިޔަނި އަތޮޅު މެމްބަރުކަން ވެސް ކުރައްވާފައިވާ ބޭފުޅެއް. ޢަބްދުލް ޢަޒީޒް ޢަބްދުﷲ 1 މޭ 2008ގަ ވަޒީފާއިން ރިޓަޔާ ކުރެއްވިއިރު، 45 އަހަރަށްވުރެން ދިގު މުއްދަތެއްގަ ދައުލަތަށް ވަނީ ޚިދުމަތް ކުރައްވާފަ. ރިޓަޔާ ކުރެއްވިއިރު ހުންނެވީ މިނިސްޓްރީ އޮފް އެޓޯލްސް ޑިވެލޮޕްމަންޓްގެ އެސިސްޓެންޓް އެގްޒެކެޓިވް ޑިރެކްޓަރުގެ މަގާމުގަ. ޢަބްދުލް ޢަޒީޒް ޢަބްދުﷲއަށް ވަނީ ދިވެހި ދައުލަތަށް ޚިދުމަތްކުރުމުގެ ގައުމީ އިނާމް 2023 ވަނަ އަހަރު ލިބިވަޑައިގެންފަ. ރާއްޖޭގެ ކުރީގެ ބޮޑުވަޒީރު ސުއްމުވުލް އަމީރު އިބްރާހިމް ފާމުދޭރި ކިލެގެފާނުގެ ހަގު ދަރިކަނބަލުން އެއްގަމުގޭ އައްނަބީލާ ޚަދީޖާ އިބްރާހިމް ދީދީ އަވަހާރަވީ އޮކްޓޫބަރު މަހުގެ 12 ވަނަ ދުވަހު. ކުރީގެ ބޮޑުވަޒީރު އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްކަން ވެސް ކުރައްވާފައިވާ ސުއްމުވުލް އަމީރު އިބްރާހިމް ފާމުދޭރި ކިލެގެފާނު ނުވަތަ އަލް އަމީރު އިބްރާހިމް އަލި ދީދީގެ ހަތަރު ބޭފުޅުންގެ ތެރެއިން އައްނަބީލާ ޚަދީޖާ އިބްރާހިމް ދީދީ އަވަހާރަވީ އާލާސްކަންފުޅާ އުޅުއްވާތާ ދުވަސްތަކެއް ފަހުން. އެކަމަނާ އަވަހާރަވީ އިންދިރާ ގާނދީ މެމޯރިއަލް ހޮސްޕިޓަލުގަ ފަރުވާ ދެމުން ގެންދަވަނިކޮށް. އަވަހާރަވީއިރު އުމުރުފުޅަކީ 68 އަހަރު. އައްނަބީލާ ޚަދީޖާ އިބްރާހިމް ދީދީ ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ދާއިރާޔާ، އަންހެނުންނަށް ކުރިއެރުމުގެ ފުރުޞަތުތައް ފަހިކޮށްދިނުމުގެ ދާއިރާޔާ، ޚާރިޖީ ގުޅުންތަކުގެ ދާއިރާގަވެސް ސަރުކާރަށް ޚިދުމަތް ކުރެއްވި. މީގެއިތުރުން ހެންވޭރު އަންހެނުންގެ ކޮމިޓީގެ ރައީސްކަން ވެސް އެކަމަނާ ވަނީ އަދާކުރައްވާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ މެމްބަރު ޢަބްދުލް ޣަފޫރު އިބްރާހިމް އަވަހާރަވީ އޮކްޓޫބަރު މަހުގެ 14 ވަނަ ދުވަހު. އެމަނިކުފާނު އަވަހާރަވީ ސްޓްރޯކެއް ޖެހިގެން. ޢަބްދުލް ޣަފޫރު އިބްރާހިމް ވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ފާފު އަތޮޅު މެމްބަރުކަން 27 ފެބްރުއަރީ 2005ކުން 27 މޭ 2009ކަށް އަދާކުރައްވާފަ. ވިޔަފާރީގެ ދާއިރާއިން ބޮޑެތި ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ މުޙައްމަދު ޔޫސުފް ކުވާ މޮހޮދޭ އަވަހާރަވީ ނޮވެމްބަރު މަހުގެ 6 ވަނަ ދުވަހު. މުޙައްމަދު ޔޫސުފަކީ މަތީ ތަޢުލީމާ، މަސައްކަތްތެރިކަމާ، ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މަރިޔަމް މާރިޔާޔާ، ކުރީގެ ކަމިޝަނަރ ޖެނެރަލް އޮފް ކަސްޓަމްސް މާނިއު ޔޫސުފް އަދި ކުރީގެ އިމިގްރޭޝަން ކޮންޓްރޯލަރ ޑޮކްޓަރ އިބްރާހިމް ޝާފިޢުގެ ބައްޕާފުޅު. މަރުޙޫމް މުޙައްމަދު ޔޫސުފް ކުވާ މޮހޮދޭއަކީ ވިޔަފާރީގެ ދާއިރާއިން ބޮޑެތި ޚިދުމަތްތަކެއް ގައުމަށް ކޮށްދެއްވާފައިވާ ދަރުމަވެރި އެތައް އެހީތަކެއް ވަކިވަކި ފަރުދުންނަށާ ޖަމާޢަތްތަކަށް ކޮށްދެއްވާފައިވާ އިޙުސާންތެރިއެއް. މަރުޙޫމް މުޙައްމަދު ޔޫސުފަކީ ގިނަ ބަޔަކު ދަންނަ ރަޙުމަތްތެރި، ސާދާ މިޒާޖެއްގެ ވެރި އަދި ޚިދުމަތްތެރި ދަރީންތަކެއްގެ ބައްޕައެއްކަން ވެސް ގިނަ ބަޔަކު ފާހަގަކުރައްވާ. ފުޅާ ދާއިރާއެއްގަ ޝިޕިންގެ ވިޔަފާރި ކުރެއްވި މުޙައްމަދު ޔޫސުފަކީ 1970ގެ އަހަރުތަކުގަ ރާއްޖޭން ފާހަގަކުރެވުނު އެންމެ ތަނަވަސް ބޭފުޅުންގެ ތެރޭގަ ހިމެނިވަޑައިގެންނެވި ބޭފުޅެއް. މުޙައްމަދު ޔޫސުފް ވަނީ ކޮލެރާ ފެތުރުނު ދުވަސްވަރު ރާއްޖޭން ބޭރުން އަމިއްލަ ޚަރަދުގަ ޑޮކްޓަރުންނާ ބޭސް ގެނެސް، ދިވެހިންނަށް ފަރުވާ ކުރެވޭނެ އިންތިޒާމް ފަދަ މުހިއްމު ޚިދުމަތްތައް ފޯރުކޮށްދެއްވާފަ. އުމުރުފުޅުން 75 އަހަރުގަ މުޙައްމަދު ޔޫސުފް އަވަހާރަވީ އައިޖީއެމްއެޗުގަ ފަރުވާ ދެމުން ގެންދަވަނިކޮށް. 2024 ވަނަ އަހަރު ވެގެން ދިޔައީ އެތައް ރޮނގަކުން ދިވެހިރާއްޖެއަށް ޚިދުމަތްކުރެއްވި އެތައް ބޭފުޅެއް ވަކިވެގެން ދިޔަ އަހަރަކަށް. މާތް ﷲ އެ ހުރިހާ ބޭފުޅުންގެ ފުރާނަފުޅަށް ހެޔޮ ރަޙުމެއް ލައްވާށި. އާމީން. ދައުލަތަށް އެކި ރޮނގުރޮނގުން އެ ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅުން އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔަނަމަވެސް، އެ ޒިކުރާތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އަބަދުވެސް އޮންނާނެ. އަދި އެ ބޭފުޅުންގެ އެ ޚިދުމަތްތަކަކީ ގައުމަށް މުހިއްމު ޚިދުމަތްތަކެއް. ގައުމު ބިނާ ކުރުމުގަ އެ ބޭފުޅުންގެ ދައުރަކީ މުހިއްމު ދައުރެއް. އަދި އެ ބޭފުޅުން އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ނެތްނަމަވެސް، އެ ބޭފުޅުންގެ އެ ޚިދުމަތްތައް އިތުރަށް ކުރިއަރުވާ ތަރައްގީ ކުރުމަކީ އަޅުގަނޑުމެންގެ އަދުގެ ޖީލުގެ ޒިންމާއެއް. އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ގައުމަށް އެކި ރޮނގުރޮނގުން ޚިދުމަތް ކުރައްވާފައިވާ ބައެއް ބޭފުޅުންގެ ޒިކުރާތައް، ބައެއް ބޭފުޅުންގެ ހަނދާންތައް. ޝައުގުވެރި ވާހަކަތަކެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. މީލާދީ އާ އަހަރުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހި ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އަރިސްކުރަން. އިފެކްޓިވްނަސް ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލްކުރާ ރަށު ކައުންސިލަކީ، އަރި އަތޮޅު އުތުރުބުރީ ބޮޑުފޮޅުދޫ ކައުންސިލް. ލިބިދިން މި ޝަރަފާ ރީތި ނަން ބޮޑުފޮޅުދޫއަށް ފަޚުރުވެރިވި ރަންވަނަ، ވިދިވިދިގެން ހަތަރުވަނަ ފަހަރު. އަޅުގަނޑުމެންނަށް ކަންގަތި އެވޯޑު ނޫނީ މި ރަށު ކައުންސިލުގެ އެއްވަނަ ހާސިލުވުން އެއީ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ވެސް ބޮޑު ހިތްހަމަޖެހުމެއް އުފަލެއް. ހަމަ އެއާއެކީގަ އެ ދެމެހެއްޓުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ ވަރަށް މުހިންމު ކަމެއް. އެ ދަމަހައްޓަން ކުރާ ކޮންމެ މަސައްކަތެއް ގުޅި ލާމެހިފަ ވަނީ ރައްޔިތުންނާ އެކީގަ. އަސްލު ރައީސާއެއްގެ ހައިސިއްޔަތުން ބުނާނީ، އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއެއް މި އެވޯޑަކީ. ރައްޔިތެއްގެ ހައިސިއްޔަތުން ބުނާނީ، އަޅުގަނޑުމެންގެ އެއްބާވަންތަކަން ރަމްޒުކޮށްދޭ އެވޯޑެކޭ އެވޯޑަކީ. މި ބޮޑުފޮޅުދޫއަށް ބޮޑު ޝަރަފެކޭ، މުޅި ރާއްޖެއަށް މި ނަމޫނާ. ހަމަ ވަޒީފާއަށް ކުރިމަތިލާން ބޭނުންވާ ކުދިން ނަމަވެސް ބައެއް ކަހަލަ ކޯސްތައް ނުހެދި ފުރުސަތު ނުލިބިފަ ހުރެދާނެ. ކައުންސިލުން ބަލާދޭ އެބަ ކޮން ކަހަލަ ކޯސްތަކެއްތޯ އަޅުގަނޑުމެން ވަޒީފާއަށް ކުރިމަތިލާން ބޭނުންވާނީ. ކައުންސިލާ ރައްޔިތުންނާ އެވަރުގެ ބޮންޑެއް އޮތީމަ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރެވެނީ މިފަދަ ގޮތަކަށް ހަމަ ޖެހިޖެހިގެން ހަތަރު ފަހަރު މި އެވޯޑް ހާސިލް ކުރެވިގެން ދާނީ. އެވޯޑް ގެންނަނީކީ އެހެން ގޭތެރެ ތިބެލާފަ ނިދާފައެއް ނޫން. މި ރާއްޖެ ކުޑަޔަކަސް ވަރަށް ގިނަ ރަށްރަށް އެބަހުރި ދޯ. އެކަމަކު މިއޮއް ކުޑަކުޑަ ބޮޑުފޮޅުދުވަށް މި އެވޯޑް މި ކޮންމެ ފަހަރަކު ހަތަރު ފަހަރު މި ލިބުނީ، ލިބުނީމަ ޖެހިޖެހިގެން ލިބުނީމަ ވަރަށް އުފާވޭ. ރައްޔިތުންނަށް ގާތުން ހިދުމަތް ދެވިއްޖިއްޔާ ކޮންމެ ރަށެއްގެ ވެސް ހަމަ ކޮމްޕްލެއިން މަދުކުރެވި، ހަމަ ނަމޫނާ ކައުންސިލަކަށް ވެވޭނެ. ރަނަހަމާންތި އެވޯޑު ޖެހިޖެހިގެން ހަތަރު ފަހަރު ބޮޑުފުޅަދުއަށް. މިކަމާ ގުޅޭ ޚާއްޞަ ޕްރޮގްރާމް ބުދަދުވަހުގެ މެންދުރުފަހު 3 ޖަހާއިރު. 2024 ވަނަ އަހަރުގެ ތެރޭގަ ފާހަގަވެގެންދިޔަ މުހިއްމު ކަންތައްތަކާ އަދި އެ ކަންތައްތަކުގެ ތަފްސީލް މައުލޫމާތު. މޭ މަހުގެ 9 ވަނަ ދުވަހުގެ ކުރިން ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ ތިބި ބޭރު ޤައުމުތަކުގެ ސިފައިން އަނބުރާ ޤައުމަށް ފޮނުވާލި. ޓީޓީ ތަރި ދީމާ އަލީ ކޮލިފައި ވުމާ އެކީގަ ރާއްޖޭގެ ކުޅިވަރުން އާ ހަރުފަތެއް މި ކަނޑައްތު ކުރީ. ރާއްޖޭގެ ތާރީހުގަ މި 2 މިލިއަން ފަތުރުވެރިން ރާއްޖެއަށް މިއައީ އަލަށްކަން ފާހަގަކޮށްލެވޭ. 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް މިއަހަރަށް މިވަނީ ފާސްކޮށްފަ. ބޭހުގެ އަގު ކޮންޓްރޯލް ކުރެވޭނެ މަގު ސަރުކާރުން މިވަނީ ފަހިކޮށްދެއްވާފަ. ބޯހިޔާވަހިކަމުގެ މައްސަލަތައް މި ދިމާވެފަ ހުރި ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިގެންދިޔަ. މީލާދީ އާ އަހަރުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހި ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، އަޅުގަނޑު އަޙްމަދު ރިލްވާން މިވަގުތު އަލިފް އަލިފް ބޮޑުފޮޅުދޫއިން ތިބޭފުޅުންނާ ހަމައަށް މި ބައްދަލުކޮށްލީ، ކަންގަތި އެވޯޑްގެ ފާއިތުވި ހަތަރު އަހަރުގެ ތާރީހަށް ބަލާލާއިރުވެސް، ނަމޫނާ ކައުންސިލްގެ އެވޯޑް މިރަށު ކައުންސިލުން ހާސިލްކޮށްފަވާތީ، އެކަމާ ގުޅޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ، މި ކައުންސިލްގެ މަސައްކަތްތަކާ ޚާއްޞަކޮށް މި މަގާމް ދިފާޢުކުރުމަށް ޖުމްލަ ގޮތެއްގަ ކައުންސިލުން ކޮށްފަވާ މަސައްކަތް، އަދި ކައުންސިލާ މި ރަށުގަ ހަރަކާތްތެރިވާ މުއައްސަސާތަކާ އޮންނަ ގުޅުން، އަދި ހަމަ އެހެންމެ އާއްމު ރައްޔިތުންނާ އޮންނަ ގުޅުމާ ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ މުހިއްމު ހިދުމަތްތަކުގެ މައްޗަށް އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބަލާލާނަން. އަދި ރާއްޖޭގަ އެކި ސަރަހައްދުތަކުގަ އެތައް ކައުންސިލެއް ހަރަކާތްތެރިވަމުންދާއިރު، މި ހުރިހާ ކައުންސިލްތަކެއްގެ ތެރެއިން ވެސް ނަމޫނާ ރަށު ކައުންސިލްގެ މަގާމް ވިދިވިދިގެން ހަތަރު އަހަރު ދިފާޢުކުރުން މީ މުޅި ރަށަށް ލިބިގެންދާ ފަޚުރެއްގެ ގޮތުގަ ބޮޑުފޮޅުދޫ ކައުންސިލުން ވެސް ފާހަގަކުރޭ. މިކަމުގެ އެންމެ މުހިއްމު ސިއްރެއްގެ ގޮތުގަ ކައުންސިލުން މި ފާހަގަކުރަނީ، ކައުންސިލް މެމްބަރުންނާ ރަށުގެ ރައްޔިތުންނާ މިއޮންނަ ގުޅުން، ހާއްސަކޮށް ރައްޔިތުންނަށް ބޭނުންވާ ހިދުމަތްތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުން މީ ކައުންސިލްގެ އެންމެ މުހިއްމު އަމާޒުގެ ގޮތުގަ ކައުންސިލްގެ ރައީސް ފާހަގަކުރައްވާ. މިއާއެކީގަ އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގެ ތެރެއިން ވާހަކަ ދައްކާލިން ކައުންސިލް ރައީސްގެ އިތުރުން ކައުންސިލްގަ މަސައްކަތް ކުރައްވާ ބައެއް މުވައްޒަފުންނާ އަދި ހަމަ އެހެންމެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ރައީސާ ވެސް އަޅުމެން ވާހަކަ ދައްކާލިން. ޖުމްލަ ގޮތެއްގައި ބޭބޭފުޅުންގެ ވާހަކަފުޅަށް ބަލާލާއިރު ހަމަ މި ކާމިޔާބީ މިގޮތުގަ ދިފާޢުކުރުމުގެ އެންމެ މުހިއްމު ސިއްރަކީ މި ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުވެ، ރައްޔިތުންނާ ކައުންސިލްތަކާ އިދާރާތަކާ މިއޮންނަ ގުޅުން ހަރުދަނާވުން. ފަޚުރުވެރިވި ރަށްވަނަ ވިދިވިދިގެން ހަތަރުވަނަ ފަހަރު. އުފާ، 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 އުފަލާއެކީ ފާހަގަވެވޭ. އަޅުގަނޑުމެން މި ކަންގަތި އެވޯޑް، މީގަ ހަގީގަތުގަ 2019ގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި ލިބުނީ ޕްރޮގްރެސް އެވޯޑް. އެންމެ ބޮޑު ކުރިއެރުމެއް ހޯދި ކައުންސިލް. ދެން އަޅުގަނޑު ބޭނުންވޭ އަޅުގަނޑު ދޭ ހިދުމަތް ދުވަހެއް ދުވަހަކަށް ހަގީގަތުގަ ރަނގަޅު ކުރަން. އެހެންމަ ލާމަރުކަޒީ ގާނޫނުގަ ލާޒިމް ކުރާ ކަންކަން ބެލިގެން އަޅުގަނޑުމެން މުޅި އެއްކޮށް އަޅުގަނޑުމެންގެ ޕްލޭން މި ރާވާލެވުނީ. ރައްޔިތުންނާއެކީ މަޝްވަރާ ކުރެވި. އެހެންމަ އެ ޕްލޭންގަ ހުރި ކަންކަން ތަންފީޒު ވަމުން މިއަދާ ހަމަޔަށް މިއައީ. ﷲގެ ހެޔޮ ރަޙްމަތާއެކީގަ 2020ގަ އަޅުގަނޑުމެންނަށް ލިބުނު ދިވެހިރާއްޖޭގެ އެންމެ ހިންގުންތެރި ރަށު ކައުންސިލްގެ އެވޯޑް. ދެން އަޅުގަނޑުމެން ބޭނުން ވަރަށް ބޮޑަށް އެގޮތަށް ހިފަހައްޓާ ބާއްވަން ވެސް އެ ކާމިޔާބީއަކީ ދަމަހައްޓަން ޖެހޭ އެއްޗެއް ގޮތުގަ ބޮޑަށް ގަބޫލު ކުރޭ. ދެން އަޅުގަނޑުމެން ކައުންސިލް މެމްބަރުންނާ ޑަބްލިއުޑީސީ އަދި މި ކައުންސިލްގެ ސްޓާފުންނާ އެކީގަ، ކްލަބް ޖަމިއްޔާތަކާ އެންމެން އެއްކޮށް ކުރެވުނު މަސައްކަތަކީ މި ރަށަށް ތަރައްގީ ލިބޭ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން އެންމެން އެކުގަ ކުރެވޭ މަސައްކަތެއް ކުރަން. އެހެންވީމަ، މި ޕްލޭން ތަންފީޒު ކުރުމުގެ މަސައްކަތް ވަރަށް ބޮޑަށް ރޭވި އިންތިޒާމް ކުރެވިގެން ދިޔަ. އަދި މީގެ ނަތީޖާއެއް ގޮތުން ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުން ވަރަށް ބޮޑަށް ފަހިވެގެން މިދަނީ ކަންގަތި އެވޯޑުގެ ސަބަބުން. ހަގީގަތުގަ އެވޯޑު ހާސިލް ކުރަން ބޭނުން ވަންޏާވެސް އަދި އެވޯޑު ހާސިލް ކުރަން ބޭނުން ނުވިޔަސް ގާނޫނީ ރޫހު އެ ގޮތުގަ ގެންނަން ބޭނުން ވަންޏާމު އަޅުގަނޑުމެން ޖެހޭނީ މި ހަމަ މިދަންނަވާ ބީދައިން އަމަލު ކުރަން. އަމަލު ކުރާކަމަށް ވަންޏާ މި އެވޯޑުގެ ކޮމްޕެޓިޓާސް ހަމަ ބޮޑުވެގެން ދާނެ ހަގީގަތުގަ. އެހެންވީމަ މި އެލްޖީއޭން ހަދާފައި ވަރަށް ރަނގަޅު މި އިންޑެކްސްއެއް އަދި އެއާއެކީ އަމަލު ކުރެވެމުން މިދަނީ. އެހެންމަ އަޅުގަނޑުމެންނަށް ކަންގަތި އެވޯޑު ނޫނީ މި ރަށު ކައުންސިލްގެ އެއްވަނަ ހާސިލްވުން އެއީ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ވެސް ބޮޑު ހިތްހަމަޖެހުމެއް އުފަލެއް. ހަމަ އެއާއެކީގަ އެ ދެމެހެއްޓުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ވަރަށް މުހިންމު ކަމެއް. އެ ދަމަހައްޓަން ކުރާ ކޮންމެ މަސައްކަތެއް ގުޅި ލާމެހިފަ ވަނީ ރައްޔިތުންނާ އެކީގަ ކުރެވޭ މަޝްވަރާތަކާ، ރައްޔިތުންނާ ގުޅި ލާމެހި ދެވޭ ހިދުމަތާ، ރައްޔިތުންނަށް އަޅާލާ އޯގާތެރި ކައުންސިލެއް އޮތުމުގެ މުހިންމުކަން. އަޅުގަނޑު ހަގީގަތުގަ ވަރަށް މުހިންމު ނުކުތާއެއް މީގަ ފާހަގަކުރަން ބޭނުންވޭ. ދެން ދިވެހިރާއްޖޭގެ ލާމަރުކަޒީ ގާނޫނު އުފަންވެ މިއަށް އަމަލު ކުރެވުނު ހިސާބުން ފެށިގެން، ކައުންސިލަރުން ގޮތުގަ މި ތިއްބާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މެންޑޭޓް ވައިސްކޮށް، މެންޑޭޓްތަކެއް ދާއިރާކޮށް ހަވާލު ކުރެވިގެން މިއައީ. އަޅުގަނޑުމެން ކުރިން ޕްރެކްޓިސް ކުރަމުން އެންމެ ފުރަތަމަ ދައުރުގައި އައީ އެގޮތަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ކައުންސިލްގެ ރައީސެއްގެ ދައުރު ކައުންސިލްގެ މެމްބަރުންނަށް މަތިކުރެވިގެން އެ މަސައްކަތްތައް އެސްޖީއާ ހަމަޔަށް ދާއިރުގަ ވަރަށް ބޮޑަށް މި ތަރުތީބެއް ނެތި މަސައްކަތްތައް އެސްޖީއަށް ހަވާލު ކުރެވި، ތަރުތީބެއް ނެތި އިދާރީ މުވައްޒަފުންނަށް މަސައްކަތްތައް ހަވާލު ކުރެވިގެން ދާ މަންޒަރު. އެއީ ހަގީގަތުގަ މި އެކްޓު މި ކުރެވެނީ ވަޒީރެއްގެ ގޮތުގަ ކޮންމެ މެމްބަރަކަށް. އެހެންމަ އެވަރަކަށް މުވައްޒަފުންނެއް ނުވެ ތިބެ. އެހެންމަ އަޅުގަނޑުމެން ނިންމީ އެގޮތަށް ހިންގުމުގެ ނިޒާމަށް ބަދަލު ގެންނަ، އެ ބަދަލު ގެންނަ. އެހެންމަ އަޅުގަނޑުމެންގެ މިހާރު ހިންގުމުގެ ނިޒާމަށް ގެނެސް އޮތް ބަދަލަކީ ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކާމިޔާބީގެ އެންމެ ބޮޑު އެއް ސިއްރު. އެއީ މި ކައުންސިލްގެ މެމްބަރުންނަކަށް މަތިކުރެވިފަ ހުރި، ވަކި ދާއިރާއެއް މަތިކޮށް ހަވާލުކުރެވިފައި މެންޑޭޓެއް ނޯންނާނެ. އެމަ މިހާރު ކައުންސިލްގެ މެމްބަރުންނަށް ހަވާލުކުރެވިފަ އޮންނާނީ ރަށް ކިތަންމެ ކުޑަޔަސް އަޅުގަނޑު ބޭނުމަށްޓަކާ، އިދާރީ ބޭނުމަކަށްޓަކާ މިއޮތީ ހަތަރު ބަޔަށް ބަހާލެވިފަ. ގޭގެއަށް ޒިޔާރަތްކޮށް ސަރަހައްދުތަކުގަ ހިނގާ ކަންތަކާ، އެބޭފުޅުންގެ ސިއްހީ ހާލަތާ، އެބޭފުޅުންގެ ތައުލީމީ ހާލަތާ، ވަޒީފާތައް ހުރި ނެތްގޮތާ، އެތަނު އެ ސަރަހައްދެއްގަ މުނިސިޕަލް ހިދުމަތްތައް ހުރި ގޮތާ ނެތްގޮތާ، ތަކްލީފްތަކާ، މިކަންކަމާ ބެހޭގޮތުން ރައްޔިތުންނާ ސުވާލު ކުރަން ކައުންސިލް މެމްބަރުން ވަޑައިގަންނަވާނެ މަހަކު އެއްފަހަރު ގޭގެއަށް. ދެން އެކަންކަން ކައުންސިލް މެމްބަރުން ހިއްސާ ކުރައްވާނެ އަޅުގަނޑަށް، ކައުންސިލްގެ ރައީސާ ހިއްސާ ކުރައްވާނެ. އަދި އެއާއެކީގަ ޓޯޓަލް ސޮލިއުޝަން އެއް ނެރޭނެ ކިހިނެއްތޯ މަޝްވަރާ ކުރުމަށްފަހުގަ ކައުންސިލްގެ ރަސްމީ ބައްދަލުވުމެއްގަ ނިންމާފަ މި ފޮނުވަނީ އެސްޖީއާ ހަމަޔަށް އެކަން ތަންފީޒު ކޮށްދެއްވާށޭ. އެހެމަ އަންނަ މަހު ދިއުމުގެ ކުރިން، ޖެހިގެން އަންނަ މަހު ދިއުމުގެ ކުރިން އެކަންކަން ތަންފީޒުވެގެން ދާނެ. އެހެން ނޫނީ މި އެކްޓް ކުރެވެނީ ހަގީގަތުގަ ކޮންމެ މެމްބަރަކު ހިފައި މައްސަލަ ހިފައިގެން އެސްޖީ ގާތަށް ދާކަމަށް ވަންޏާ ވަރަށް އުނދަގޫކޮށް ރައީސަށް ވެސް ނޭނގޭނެ ހަގީގަތުގަ މުޅި ޑެއިލީ މަސައްކަތު ބުރަދަން ބުނެދޭކަށް ވެސް އެސްޖީއަށް ވެސް ނޭނގޭނެ ގޮތަކަށް. އަޅުގަނޑުމެންނަށް ފާހަގަވި ކަމަކީ، ކައުންސިލްތައް ހިންގުމުގަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ އެކަން އެހެން ދިމާވަމުން ދާކަން. ދެން މަސައްކަތްތައް ހަވާލުކުރޭ އެސްޖީ އިދާރީ މުވައްޒަފުންނާ ހަމަޔަށް ޕާސްކޮށް އެކަން ކުރަންވާ ގޮތަށް ހަގީގަތުގަ މި ރޭވިފަ އޮތް ނިޒާމުގެ ތެރެއަށް ގެނެވިގެން ހިންގޭތީ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް ކާމިޔާބީއަކީ. އަނެއްކަމަކީ، ކްލަބް ޖަމިއްޔާތަކާ، ރަށުގެ މުއައްސަސާތަކާ އެކީގަ އަޅުގަނޑުމެން ކޮންމެ މަހަކު 10ގެ ކުރިން އެ ބާއްވާ މީޓިން، އެ މީޓިން އަޅުގަނޑު މި ކިޔަނީ އެކުވި ބައްދަލުވުން. އަޅުގަނޑުމެން މި ކޮންމެ މަހެއް ނިމި ޖެހިގެން އަންނަ މަހުގެ 10ގެ ކުރިން މީޓިން ބާއްވާއިރުގަ އެ މީޓިންގަ އަޅުގަނޑުމެން އެބަ ޑިސްކަސް ކުރެވޭ ރަށުގަ ރާވާލެވިފައިވާ ހަރަކާތްތަކާ މެދުގަ، މަޝްވަރާ ކުރެވިގެން، މި މުއައްސަސާތަކަށް ދިމާވެފައި ދަތިތަކާ މެދުގަ މަޝްވަރާކޮށް ކޮންކަހަލަ ހައްލެއްތޯ އަޅުގަނޑުމެން އެންމެންގެ މެދުން ނެރެވޭނީ އެކަންކަމަށް ބަލާ އެ މަޝްވަރާތައް ކުރެވި އެކަމުގެ އެހީތެރިކަމާ އެކީގަ ކުރިއަށް މިދަނީ އެންމެން އެކުގަ. މި އަޅުގަނޑުމެންގެ އަސްލު މި އަނެއް މަސައްކަތްތައް ރާވާލެވި މި ހިންގޭ ގޮތަށް ބަލާއިރުގަ، ގާތްގަނޑަކަށް އިދާރީ މުވައްޒަފުން އަޅުގަނޑުމެން އައިސް ކައުންސިލާ ހަވާލުވެ ވަރަށް ބިޒީކޮށް ހުރިހާ ބޭފުޅުން ވެސް މި ތިބެނީ. ދެން އަޅުގަނޑު ބޭނުން ވެއްޖެ އަސްލު މަސައްކަތު ބުރަދަން ވެސް ބަލަން. އެހެން ޕާސަނަލީ ހަމަ އިށީނދެ މަސައްކަތު ބުރަދަން ބަލާ، އެބޭފުޅުންގެ މަސައްކަތަށް ކިހާ ވަގުތު ހޭދަވަނީ މި ބެލި. ބެލިއިރު ގާތްގަނޑަކަށް އަޅުގަނޑު މި ހިންގި ޓްރޭނިން ސެޝަން 3 މަހަށް ބަހާލާގެން އެސްޖީއަށް ދަންނަވާ މި ހިންގިއިރުގަ 12 ޖަހާއިރަށް ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ޖުމްލަކޮށް އެބަ ނިންމާލެވޭ. ދެން މި ތިބެނީ ހަމަ ފްރީކޮށް. އެހެން އެ ޓައިމް މިދަނީ ވަރަށް ބޮޑަށް އަނެއް ސެކްޝަނުން އަނެއް ސެކްޝަނަށް ނުނިމޭ މަސައްކަތެއްގަ އެހީތެރިވެލުން ކަހަލަ ކަންކަމުގަ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަސްލު ރައްޔިތުންގެ ޝަކުވާތަކާ، ރައްޔިތުންގެ ހުށައެޅުންތަކާ އެކަންކަން މި ބޭރުން، މާނައަކީ އޮފީސް ގަޑީގެ، ރަސްމީ ގަޑީގެ ބޭރުން އަންނަލެއް ހަމަ ދެންނެވިދާނެ ވަރަށް ވަރަށް ވެސް މަދޭ. އެހެންވީމަ އެއީ އަސްލު 24 ގަޑިއިރުގެ މަސައްކަތެއް ގޮތަށް އެންމެ މި ސިފަކުރަނީ ކައުންސިލް ކަމަކީ 24 ގަޑިއިރު މަސައްކަތަކީ. އަޅުގަނޑު ގަބޫލުކުރަން ރައްޔިތަކަށް ކަމެއް ޖެހިއްޖިއްޔާމު އަޅުގަނޑު ހަމަ އޮން ގްރައުންޑުގަ ކޮންމެ ހާލަތެއްގަވެސް ތިބޭނެ. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ހުރިހާ ރައްޔިތުން ވެސް ބަލާ އަޅުގަނޑުމެންގެ ރަސްމީ ގަޑީގެ ތެރޭގަ އެބޭފުޅުންގެ ޝަކުވާތަކާ ކަންކަމާ ހުށައަޅާ އެކަންކަމަށް ހައްލު ގެނެވޭނެ ގޮތްތަކެއް ހޯދަން. އެބޭފުޅުން ހުށައެޅީމަ އަޅުގަނޑުމެން ހަމަ ރަސްމީ ގަޑީގެ ތެރޭގަ ބަލަން އެކަން ނިންމާފަ ވީހާވެސް އަވަހަކަށް އެބޭފުޅަކަށް ހިދުމަތް ދެވޭތޯ. އެހެންވީމަ އެ މަސައްކަތްތައް އެގޮތަށް ތަރުތީބު ކުރެވިގެން ދާކަން ވަރަށް ބޮޑަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން ހަމަ މި މިސާލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ބަލިވެގެން އާސަންދައަށް ހުށައެޅުން ނޫނީ އެންސްޕާއަށް ފޯމެއް ހުށައެޅުން ކަމަށް ވިޔަސް ވެސް އެބޭފުޅުންގެ އެކަންކަން ވެސް އަޅުގަނޑުމެން ވަރަށް ގާތުން ބަލަހައްޓާދެން. ބަލަހައްޓާދެން. އަދި މި ރާއްޖޭން ބޭރަށް ދިޔަސް، މި މާލެއަށް ދިޔަސް އެބޭފުޅުން އެނބުރި އައުމާ ހަމަޔަށް އެބަ ބަލަހައްޓަން އެބޭފުޅުންނަށް ކިހިނެއްތޯ ކޮންކަމެއްތޯ ދަތިވެފަ އޮތީ ކައުންސިލަށް ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ ދެވޭނީ ވެސް އެބަ ބަލަހައްޓަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންގެ ކައުންސިލުން މިދޭ ހިދުމަތް ކައުންސިލް ފަހަރެއްގަ ބަދަލުވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކައުންސިލުން މިދޭ ހިދުމަތް މިގޮތުގަ އިދާރާ ދެމި ހުރިހާ ހިނދަކު ލިބިގެން ދާނެ ގޮތަކަށް ބައްޓަން ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. އިރާދަކުރެއްވިޔާ އެގޮތަށް އޮންނާނީ ވެސް. އަދި ރައްޔިތުންގެ ފަރާތުން މި ލިބޭ ފުރިހަމަ އެއްބާރުލުން ކޮންމެ ކައުންސިލެއް ބަދަލުވެގެން އާ ކަމަށް ވިޔަސް ވެސް ލިބޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް ހަމަ އެބައޮތް. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތަކީ ހަމައެކަނި އިދާރިއްޔަތުން ކުރާ މަސައްކަތެއް ވެސް ނޫން. ރައްޔިތުންގެ އެއްބާވަންތަކަމާ ރައްޔިތުން ގުޅި ލާމެހިގެން ކުރެވޭ މަސައްކަތެއްގެ ނަތީޖާ އެވޯޑަކީ. ހަމައެއާއެކު ކައުންސިލް އިދާރާއިން މި ފުރިހަމަ ކުރަން ޖެހޭ އަސްލު ޕްރޮސެސް. އެއީ ވަރަށް މުހިންމު ކަމެއް. ކިތާބީ ހެކިތައް ވަގުތުން ވަގުތަށް އެ ފޮނުވަން ޖެހޭ ޑޭޓްތަކަށް އަޕްޑޭޓްތައް ފޮނުވުން. މި ހުރިހާ ކަމެއް އަސްލު އޭގެ ތެރޭ ލާމެހިގެންދާ އެވޯޑެއް އެވޯޑަކީ. އެހެންވީމަ އަސްލު އަޅުގަނޑު ބޮޑަށް ފާހަގަކުރާނީ ރައްޔިތުންގެ މަސައްކަތެކޭ އެވޯޑަކީ. ދެން އަޅުގަނޑުމެން 5 އަހަރުގެ ޕްލޭން ހަމަ ކޮންމެ ރަށެއްގެ ކައުންސިލުން ހަމަ ޕްލޭން ކުރާނެ. ރައްޔިތުންނާ ގުޅިގެން އެ ޕްލޭން އިމްޕްލިމެންޓް ކުރާއިރުގަ ރައްޔިތު މީހާގެ ހިޔާލާ މަޝްވަރާގެ ތެރެއިން އަސްލު 5 އަހަރުގެ ޕްލޭން މި އެކުލަވާލަނީ. ލާއިރުގަ އަޅުގަނޑުމެން ކައުންސިލުން އަޅުގަނޑުމެންނަށް ދީފައި ބާރެއް އަންހެނުންނާ ގުޅުން ހުރި ހުރިހާ ހަރަކާތެއްގެ އިސްވެ ކުރީގަ އޮންނާނީ ޑަބްލިއުޑީސީއޭ. އެއަށްފަހު ކައުންސިލުން އެއަށް އިމްޕްލިމެންޓް ދޭން ކައުންސިލާއެކު ކުރެވިދާނެ. އަސްލު ޑަބްލިއުޑީސީތައް ހަރަކާތްތެރިވާންވީ އެ އުސޫލުން. އޭރުން އެއްކަލަ ފުށުއެރުމެއް ވެސް ނާންނާނެ، ރައްޔިތު މީހާ ދޭން ބޭނުންވާ ހިދުމަތް ވެސް އެންމެ ފުރިހަމައަށް ދެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ބުނާނެ ހަގީގަތުގަ ޑަބްލިއުޑީސީތައް ރަން ކުރާ ބައެއް ކައުންސިލެއް. އެހެންވީމަ މިކޮޅުގަ މި ކައުންސިލްގެ އެއްބާރުލުން އަޅުގަނޑުމެން ލިބިފަ އޮންނަ މިންވަރަކީ އަޅުގަނޑުމެން އޮފީހަށް އައިސްއަކާ ނުޖެހޭނެ އަޅުގަނޑުމެން ބޭނުންވަނީ ކޮން ކަމެކޭ ބުނާކަށެއް. ކައުންސިލުން ވާނެ ސްޓާފުންނަށް އަޅުގަނޑުމެން ބޭނުންވާ ކަންކަން އިމްޕްލިމެންޓް ކުރަން. ހަމަ ކައުންސިލްގެ ކަންކަން އިމްޕްލިމެންޓް ކުރާހެން ބިއުރޯއިން ހަމަޖައްސަ ދެއްވާފަ. އަޅުގަނޑުމެން ތުރޫކުރަން ބިއުރޯ ތުރޫކޮށް ހުރިހާ ކަމެއް ސްޓާފުންނަށް. އަޅުގަނޑު ބިއުރޯ ކައިރި އަޅުގަނޑުމެން މި ބޭނުންވަނީ މިއަދު މިވެނި ކަމެކޭ، އެވެނި ކަމެކޭ، މިކަންކަން ހަމަޖައްސާލަ ދެއްވާށޭ. އެތެރެއިން ހަމަޖެހިގެން އަޅުގަނޑަށް އެސްޖީ ނޫނީ ބިއުރޯ ފޯވާޑް ކުރާނެ މިވެނި ކަމެއް މިހާރު މިއޮތީ މިގޮތަށް ހަމަޖެހިފަ. އެހެން އަޅުގަނޑު ބުނާނީ އަސްލު ކައުންސިލުގެ ވަރަށް ބޮޑު ހެލްޕެކޭ އަޅުގަނޑުމެންނަށް މި ރަން ކުރެވޭ ކަމަށް. އެ ކައުންސިލް އޮޕަރޭޝަނަލް ޕްލޭނާ އެއްގޮތަށް އެކަންތައްތައް ސެކްޝަން ވައިސްކޮށް އެލައިން ކުރުން އެއީ އަޅުގަނޑު މައިގަނޑު ވިސްނުމަކީ އަބަދުވެސް ކުރާ މަސައްކަތެއް. ރައީސްގެ ލަފާ ހޯއްދަވާގެން އަނެކެއް ރައްޔިތުންނަށް ހިދުމަތްދޭ އަޅުގަނޑުމެންނަކީ ޚާދިމުންތަކެއްކަން ވިސްނަދީފަ. އެގޮތަށް އެ މަސައްކަތް ކުރުމަށް އަބަދުވެސް ވިސްނަދީފަ ހުންނަ އަޅުގަނޑުމެން. މުޅި ޓީމް އެންމެން އެކުގަ އެކު ކުރެވޭ މަސައްކަތެއް އަބަދުވެސް ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިއަދުގެ މި އަސްލު ކާމިޔާބީ ހަގީގަތަކީ މި. ރައްޔިތުން ވަރަށް ޕޮޒިޓިވް މިހާރު އިރާދަކުރެއްވީތީ. އަޅުގަނޑުމެންނަށް އަންނަ ކޮމްޕްލެއިން ދުވަހެއް ދުވަހަކަށް މަދުވަމުން ގޮސް މިހާރު ގާތްގަނޑަކަށް ހަމަ ނިލް ވެއްޖެ ބުނެވިދާނެ އަޅުގަނޑުމެންނަށް. ކުރިން އަޅުގަނޑު މިތަނަށް ޖޮއިން ކުރިއިރު އަންނަހާ ކޮމްޕްލެއިން މިހާރަކު ނާދޭ. ރައްޔިތުންގެ ކޮމްޕްލެއިން ހުންނާނެތާ. އެހެން މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ ރައްޔިތުންނަށް ގާތުން ހިދުމަތް ދެވިއްޖިއްޔާ ކޮންމެ ރަށެއްގެ ވެސް ހަމަ ކޮމްޕްލެއިން މަދުކުރެވި ހަމަ ނަމޫނާ ކައުންސިލަކަށް ވެވޭނެ. އެ ބޮޑުފޮޅުދޫއަށް މި ހަތަރު ފަހަރު މި އެވޯޑް ލިބުމަކީ މި އިއްތިފާގެއް ނޫންކަން އަޅުގަނޑަށް އެނގެނީ. މީ ހަމަ މަސައްކަތެއް ކުރެވެން ވާ ކަމެއްކަން. ހަގީގީ މާނައިން ކުރެވޭ މަސައްކަތުން ކުރެވޭ ކަމެއް. މިއަދު އަޅުގަނޑު ހަމަ ކައުންސިލްގެ ބޮޑީއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑަށް ދެއްވާ އެއްބާރުލުމާ އެކު މުޅި އަސް އިދާރީ ޓީމަށް ވެސް ވަރަށް ހަމަ ހާއްސަ ޝުކުރެއް އަދާކުރަން. އެބޭފުޅުން އަޅުގަނޑަށް ދެއްވާ އެއްބާރުލުމާ އެއްކޮށް އަސްލު މި މަސައްކަތްތައް މި ކުރެވެނީ މުޅި ރައްޔިތުންގެ ޝާމިލުވުމާ އެއްކޮށް. ގެތަކަށް ދިއުމަކީ އަޅުގަނޑުމެންގެ މަސްޓެއް. ކޮންމެ ކައުންސިލަކަށް ވެސް ކައުންސިލަރަކަށް އިންނަ ހަތަރު އަވަށަށް ވާގޮތަށް ރަށް ބަހާލި. ބަހާލާފަ މި ކޮންމެ ކައުންސިލަރަކަށް ދިނީ އޭގެން ބައެއް. ކަވަރ ކުރަން ޖެހޭނެ ކޮންމެ މަހެއްގެ ވެސް ހުރިހާ ގެތަކަށް ގޮސް އެ ގެތަކެއްގަ އަނެއް ބަލިމީހުންގެ އަދަދު، އެމީހުން ބޭނުންވާ ހިދުމަތްތައް، އެހީތެރިކަން، ދަތިވަނީ ކޮން ކަމެއްގަތޯ، ކައުންސިލް ހިންގާ ހިންގުމުގެ ތެރެއިން ކޮން ކަމެއްތޯ ތިބޭފުޅުންނަށް ދަތިވަނީ، އެ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ނޯޓުކޮށްގެން އައިސް އެއް މޭޒެއްގެ ދޮށުގަ ތިބެ އެއަށް ހައްލު ހޯދަދީފަ އަޅުގަނޑުމެން އެ ތަނުން ތެދުވެގެން ދާ ހާލަތުގަ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. މިހާރު ކައުންސިލްގެ 90% އެބަވް އިދާރީ މުވައްޒަފުންނަކީ ޑިޕްލޮމާ ލެވެލްއަށް ވުރެ މަތިން މި ސެޓްފިކެޓް ހާސިލްކޮށްގެން ތިބި މުވައްޒަފުން. މި އަސްލު ތައުލީމީ ގޮތުން ވޭވްއެއް ކައުންސިލް އިދާރާ މި އައުމުގެ ސަބަބުން ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމަށް ކައުންސިލް އިދާރާގެ މުވައްޒަފުންގެ ވިސްނުން ވަރަށް ބޮޑަށް ބަދަލުވެ، ވަރަށް ގާބިލް މި ތަނަވަސް ބައެއްގެ ގޮތުގަ ވެގެން ގޮސްފައި ވަނީ. އިދާރާއަކަށް އަސްލު ބަލަންޏާމު މުވައްޒަފުން މި ޗުއްޓީ ނަގާނެ، ސަލާމް ނަގާނެ، އެކަމަކު އެ މަސައްކަތް ހުއްޓިގެން ނުވާނެކަން. އެހެންމަ މަސައްކަތް ނުހުއްޓުވުމަށްޓަކާ ކައުންސިލް ރައީސާ މެމްބަރުންނާ މި ދަންނަވާފަ ފަދައިން މިޑިލް މެނޭޖްމަންޓާ އަދި މުވައްޒަފުންގެ މެދުގައި އިންނާނެ ޖޮބް ރޮޓޭޝަންއެއް ނޫނީ ޖޮބް އެންލާޖްމަންޓެއް އަޅުގަނޑުމެން ބޭނުންކުރާނެ. އޭގެ މާނައަކީ މިސާލަކަށް އެޑްމިން އެޗްއާރްގެ މަސައްކަތް ކުރާ މުވައްޒަފަކަށް ވެސް އިނގެން ޖެހޭނެ މުނިސިޕަލްގަ ކުރާ މަސައްކަތް. އޭރުންތާ އެ ބޭފުޅަކު ޗުއްޓީގަ ނޫނީ ސަލާމަކަށް ހުއްޓަސް ދެން ހުންނަ ބޭފުޅަކަށް އެޓެންޑް ވެވޭނެ. ބޮޑުފޮޅުދޫ ކައުންސިލުން ހާއްސަކޮށް ދޭ ކުރާ ކަމެއް އެއީކީ ބްރާސްފަތި ދުވަހުގެ ދޭ އަޕްޑޭޓް. އެއީ މި ކޮންމެ ބްރާސްފަތި ދުވަހެއްގެ އަޅުގަނޑުމެންނަށް ވަރަށް ހާއްސަ ދުވަހެއް ގޮތުގަ މި އިންނަނީ. އެއީ ރައްޔިތުންނަށް އަޕްޑޭޓް ދޭ ދުވަހެއް. ރައްޔިތު މީހާ މިތަނަށް ލާފަ އޮތް މި ކަމެއް މިސާލަކަށް ސިޓީއެއް ހުށަހަޅާފަ އޮތީ ނޫނިއްޔާ އެ ބޭފުޅުން ހިދުމަތަކަށް އެދިގެން އައިސް އެންމެ ފަހު އަޕްޑޭޓް އެ ދުވަހު ދޭންވާނެ އެ ރައްޔިތު މީހާއަކަށް. އެއީ އަޅުގަނޑުމެން މި ހިދުމަތް ފޯރުކޮށްދިނުމަށް އެންމެ ބޮޑަށް ބަލާ އެއް ކަންތައްތަކަކީ. ރައްޔިތުންނަށް އަސްލު މިހާރު ކުރިން ވެއްޖިއްޔާ އަނެއްހެން މި ގެތަކަށް ޒިޔާރަތް ކުރާއިރު ހަމަ ބުނާނެ ހަމަ މިވެނި ކަމެއް އެވެނި ކަމެއް ނުވެޔޭ. އެކަމް މިހާރު ގެތަކަށް ޒިޔާރަތް ކުރާއިރު ހަމަ ކައުންސިލުން ހަމަ ވަރަށް ޕޮޒިޓިވް ކޮމެންޓްތައް ލިބެނީ. އެއީ ރައްޔިތުންނަށް ހަމަ އިދާރާއިން އައީމަ ވަރަށް ތަފާތޭ، ހަމަ ފެނުނީމަ ސަލާން ގޮވާލޭ، ވަނީމަ ކޮން ކަމެއްތޯ ކުރަނީ، އެހެން އަހާލޭ. އެހެންމަ އެ ހިދުމަތް އަސްލު ރައްޔިތުން ފަރާތުން ހަމަ ލިބޭ ކަމުގެ ހަމަ ފުރިހަމަ ޔަގީންކަމެއް މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ އެނގޭ. ޖޯޝާ އެއް ރޫހެއްގަ، އުއްމީދާ އެކުގަ، ކައުންސިލް މިރަށުގަ މިއޮތީ. އިޖްތިމާޢީ ގުޅުމެއް މާ އާދެ، ރަށްރަށުގެ ތަރައްގީއަށް މިކުރެވޭ މަސައްކަތްތަކުގަ ކައުންސިލްތަކުގެ ދައުރާ ޒިންމާގެ އިތުރަށް ރަށްރަށުގަ ހަރަކާތްތެރިވާ މުއައްސަސާތަކާ، ޖަމިއްޔާ ޖަމާއަތްތަކާ، ކްލަބްތަކުގެ ބައިވެރިވުމަކީ ވެސް މީ ވަރަށް މުހިއްމު ކަމެއް. މި ރަށަށް ބަލާލާއިރު އަޅުގަނޑުމެން ހަމަ ފެނިގެން މިދަނީ ރަށުގެ ތަރައްގީއަށް މި ކުރެވޭ މަސައްކަތްތަކާ އެކުއެކީގަ ރަށުގަ މިއޮތް ވަރުގަދަ އިޖްތިމާޢީ ރޫޙު ދިރުވާ އާލާ ކުރުމަށްޓަކާ މުއައްސަސާތަކާ ޖަމިއްޔާތައް ގުޅިގެން މަސައްކަތް ކުރާތަން. ޖަމިއްޔާތަކުގެ ވާހަކަތަކަށް ބަލާލާއިރުވެސް އަދި އަޅުމެން ވާހަކަ ދައްކާލި ބައެއް މުއައްސަސާތަކުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންގެ ވާހަކަތަކަށް ބަލާލާއިރުވެސް އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ ރަށު ކައުންސިލާ މިދެންނެވި މުއައްސަސާތަކާ އަދި ޖަމިއްޔާ ޖަމާއަތްތަކާ ވެސް ހަމަ ވަރަށް ހަރުދަނާ ގުޅުންތަކެއް ގާއިމް ކުރެވިފަ އޮތް އޮތުން. އަޅުގަނޑަކީ ކުރީގެ އެންމެ ފުރަތަމަ ކައުންސިލްގެ ރައީސް އިނގޭތޯ. ދެން އޭރުއްސުރެން ފެށިގެން ހަމަ ކައުންސިލާ އެކީގަ މި ދައުރުތައް މި ދަނީ މަސައްކަތް ކުރަމުން. ދެން ސްޓެލްކޯ މެނޭޖަރަކަށް އާ ހިސާބުން ފެށިގެން ވެސް ހަމަ ގުޅިގެން އަދި ރަށުން ބޭރުގެ މަސައްކަތް ކުރިޔަސް ވެސް ކައުންސިލްގެ ރައީސްގެ ހަމަ ވަރަށް މަޝްވަރާތަކާ އެއްޗެހި ހަމަ ގުޅާގެން ކުރަމުން ގެންދާނެ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ވިދިވިދިގެން މި ހަތަރު އަހަރު އަޅުގަނޑުމެންނަށް މި އެވޯޑް މި ލިބުނީ ކައުންސިލުގެ މެމްބަރުންނާ ކައުންސިލުގެ ސްޓާފުންގެ ވަރަށް ބުރަ މަސައްކަތްތަކާ އެކު. އަދި އަޅުގަނޑުމެންގެ މި މުއައްސަސާތަކާ ހާއްސަކޮށް ސްޓެލްކޯއާ މި އޮންނަ ގާތް ގުޅުމުގެ ތެރެއިން ކުރަންޖެހޭ ހުރިހާ ކަމެއް، ވަގުތުން ވަގުތަށް ނިންމަންޖެހޭ ހުރިހާ ކަމެއް ވަރަށް ގާތްކޮށް ވަރަށް އެކުވެރިކަމާ އެކީގަ ހަމަ ނިންމަމުން ގެންދަނީ. ހަގީގަތަށް ދަންނަވާކަމަށް ވެއްޖާމު އަޅުގަނޑުމެންގެ ކައުންސިލާ، ކައުންސިލްގެ އިދާރީ މުވައްޒަފުންނަކީ ވަރަށް ގާބިލު ބޭފުޅުންތަކޮޅެއް. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ރަށުގަ އަޅުގަނޑު އެންމެ އުފާކުރާ ކަމަކީ އަޅުގަނޑުމެން ރަށުގަ ސިޔާސީ ގޮތުން އަންނަ ލީޑަރުންނަކީ އެއީ ކޮންމެ މުއައްސަސާއެއް ކަމުގަ ވިޔަސް ސިޔާސީ ފިކުރަށްވުރެ ބޮޑަށް ރަށުވަންތަ ލޯބީގެ މަސައްކަތް ކުރާ ބައެއް. ނަތީޖާއަކަށް ވަނީ އަޅުގަނޑުމެންގެ ފިކުރު އަބަދުވެސް ދިމާވާން. އަޅުގަނޑުމެން އެ ކައުންސިލް ކަމުގަ ވިޔަސް، ސްޓެލްކޯ ކަމުގަ ވިޔަސް، އަދި ސްކޫލް ކަމުގަ ވިޔަސް، ކޮންމެ މުއައްސަސާއެއް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ އޮންނަނީ ވަރަށް ވަރުގަދަ ބޮންޑެއް. އަޅުގަނޑުމެން ވެރިންގެ ލެވެލްގަ. އެހެންވީމަ، އޭގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންނަށް ޖެހޭ ކޮންމެ ކަމެއްގަ މި ކޮންމެ މުއައްސަސާއަކުން ވެސް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ލިބޭނެ. އަޅުގަނޑު މިއަދު މިތަނުގަ ކަމެއް ބޭނުންވެގެން ސްޓެލްކޯއަށް ދަންނަވާލިޔަސް، ސްކޫލަށް ދަންނަވާލިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ ފުރިހަމަ ސަޕޯޓް ދެއްވާނެ. ހަތަރު އަހަރު ވަންދެން އަސްލު ޖެހިޖެހިގެން އެވޯޑް މި ލިބުނީ ހަމަ އަނެއް ކައުންސިލް ޓީމު. އަޅުގަނޑު ގަބޫލުކުރާ އެންމެ ބޮޑު މަސައްކަތެއް މި ކުރީ ކައުންސިލް ޓީމް. ދެން ރައްޔިތުންނާ ހަމަ ގުޅިގެން ކުރި މަސައްކަތުގެ ނަތީޖާ މި ދެން ލިޔެކިޔުންތަކާ މި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް ބަލަހައްޓާތީވެ އަޅުގަނޑު ގަބޫލުކުރާ މި ކަންތައް މި އަނެއް ހާސިލް ކުރެވުނު އެވޯޑް. ކައުންސިލްގެ ފަރާތުން އަބަދުވެސް ސްކޫލަށް ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުން ލިބޭ. ހަމަ އަނެއް އެހީތެރިކަމަށް އެދޭ ކޮންމެ ފަހަރަކު ވަރަށް ބޮޑު އެހީތެރިކަމެއް، އަދި އެހީތެރިކަމެއް ނޭދޭ ހިނދެއްގަވެސް ވަރަށް ބޮޑެތި އެހީތެރިކަން ފޯރުކޮށްދީފަ އެބައޮތް. މިހާރު ބަލާނަމަ ކްލާސްރޫމްތަކުގަ ލާފަ އަނެއް ހަރުކޮށްފަ ހުރި އޭސީ ތައްވެސް އެއީ ހަމަ ކައުންސިލުން ހަމަ ހިލޭ ސާބަހަށް އަޅުގަނޑުމެން ކޮށްދޭ. އެކަހަލަ އެތައް އެތައް މަސައްކަތެއް އެބަހުރި ކޮށްދީފަ. އަޅުގަނޑަށް އަނެއްހެން ފާހަގަކޮށްލެވޭ އެންމެ ބޮޑު ކަމަކަށް އިންނަނީ ކައުންސިލް މަސައްކަތް ކުރަނީ ރައްޔިތުންނާ ވަރަށް ގާތުން ކަމަށް. އޭގެ ކޮންމެ ރައްޔިތެއްގެ ވެސް ހަމަ އެންމެ ކުޑަމިނުން ބޭނުން އެންމެ ކުދި ކުދި ކަންކަމަށް ވެސް ހަމަ ކައުންސިލުން އެޓެންޑް ވާކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލެވޭ. އެގޮތުން ވަކި ވަކި ރައްޔިތެއްގެ ހައިސިއްޔަތުން ވެސް ހަމަ ބަލާނެ މި އެ ރައްޔިތެއް ބޭނުންވަނީ ކޮން ކޮން ކަހަލަ ކަމެއްތޯ. މިސާލަކަށް އަޅުގަނޑުމެން ޒުވާނުންނަށް ބޭނުންވާ ބައެއް ފަހަރު ހަމަ ވަޒީފާއަށް ކުރިމަތިލާން ބޭނުންވާ ކުދިން ނަމަވެސް ބައެއް ކަހަލަ ކޯސްތައް ނުހެދި ފުރުސަތު ނުލިބިފަ ހުރެދާނެ. ކައުންސިލުން ބަލައިދޭ އެބަ ކޮން ކަހަލަ ކޯސްތަކެއްތޯ އަޅުގަނޑުމެން ވަޒީފާއަށް ކުރިމަތިލާން ބޭނުންވާނީ. އަދި އެ ކޯސްތައް ހިންގާ ދެނީ ކޮން ތަންތަނަކުންތޯ ބަލާ ދީފަ، އެ ތަންތަނުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް އެބަ ހިއްސާކޮށްދޭ ހަމަ. ކައުންސިލާ ރައްޔިތުންނާ އެވަރުގެ ބޮންޑެއް އޮތީމަ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރެވެނީ މިފަދަ ގޮތަކަށް ހަމަ ޖެހިޖެހިގެން ހަތަރު ފަހަރު މި އެވޯޑް ހާސިލް ކުރެވިގެން ދާނީ. ކައުންސިލުން ހަމަ ފުރަތަމަ ފަހަރުގަ އަޅުގަނޑަށް ރިކުއެސްޓް ކޮށްލާން ހަމަ އަންހެން ބޭފުޅުންނަށް ކަސްރަތު ކްލާސްތަކެއް ހަމަ ކުރިއަށް ގެންދިޔަން. އަސްލު ގަބޫލުކުރާ ގޮތުގަ އަންހެން ބޭފުޅުންނަށް ވަރަށް ހަމަ ހެލްތަށް ވަރަށް ވިސްނާ ކައުންސިލުން ދޯ. އަސްލު ހަގީގަތުގަ ކައުންސިލްގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް މިދިޔަ ހަތަރު އަހަރު އަޅުގަނޑުމެންނަށް ލިބި، އަދި ހަމަ އަޅުގަނޑުމެން ވެސް ކައުންސިލް އެ އެވޯޑް ހާސިލް ކުރުމުގަ ކައުންސިލަށް ވަރަށް ގިނަ އެހީތެރިކަން ފޯރުކޮށްދޭން. ހާއްސަކޮށް ކައުންސިލުން ހިންގާ އިވެންޓުތަކުގަ ހަމަ އަމަލީ ގޮތުން ބައިވެރިވެ، އަދި އަޅުގަނޑުމެން އަމިއްލަ އިސްނެގުމާއެކު ކައުންސިލްގެ އަހަރީ ޕްލޭންގަ ހިމެނޭ ބައެއް އިވެންޓްތައް ހިންގަދީފައި ހުންނާނެ. އެގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ތިން އަހަރަކު ކޮންމެ އަހަރަކުވެސް ކައުންސިލްގެ ޤުރުއާން މުބާރާތެއް ކުރިއަށް ގެންދާނެ. އެ މުބާރާތް އަޅުގަނޑުމެން ކްލަބުން ހަމަ އިސްނަގާގެން ކައުންސިލްގެ މެންޑޭޓް ތެރޭގަ ހިމެނޭ ކަމަކަށް ވާތީ އަޅުގަނޑުމެންނާ ކައުންސިލާ ގުޅިގެން ކުރިއަށް ގެންގޮސްފަވާ މުބާރާތެއް. ދެން އެގޮތުން ހަމަ ކައުންސިލުން ވަރަށް ބޮޑެތި އެހީތެރިކަން ފޯރުވި، ހާއްސަކޮށް ބައެއް އިވެންޓްތަކަށް ފަންޑު ރައިސް ކޮށްދިނުމުގަ އަޅުގަނޑުމެން ޕްރޮޕޯސަލްއާ އެއްޗެއް ހަދާފަ ބައެއް ތަންތަނަށް ސްޕޮންސާ ހޯދަން ދިޔަސް ނުލިބުނެއްކަމަކު އަޅުގަނޑުމެންނަށް ހޯޕެއް އޮވޭ ރަށު ކައުންސިލް. ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އޮވޭ ކައުންސިލުން އަޅުގަނޑުމެން ކުރިއަށް ދިޔުމަށް މި ހެލްޕް ދޭނެ ކަމަށް. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ގޮތަށް މަސައްކަތް ކުރާ ކައުންސިލްތަކެއް ބޮޑެތި ރަށްރަށުގަ އޮންނަ ނަމަ، އެ ރަށްރަށަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބޭނެ. އެހެންވީމަ، އެ މަދު ރިސޯސްތަކެއް އޮތް ބަޔަކަށް މި ގިނަ ކަންތައްތަކެއް މިގޮތަށް ކުރެވޭ ކަމަށް ވެއްޖެއްޔާ، އޭގެ މާނައަކީ މި ކައުންސިލްގެ ވިސްނުން ރަނގަޅުކަމާ އަނެއް މި ރަށުގެ ތަރައްގީއަށް އެބޭފުޅުން ކުރާ މަސައްކަތް ވަރަށް ބޮޑަށް ބަލައިގަނެވޭ. އަނެއް އެގޮތަށް ހުންނަ ބޮޑެތި ރަށްރަށް، އެރަށްރަށުގެ ކައުންސިލުން މިގޮތަށް މަސައްކަތް ކުރާނަމަ، ގިނަ ރަށްތަކެއް ވަރަށް ބޮޑަށް ތަރައްގީވެގެން ދާނެ ކަން ގަބޫލު ކުރެވޭ ކަމެއް އެއީ. އެހެންވީމަ، އެގޮތުން ބަލާއިރު އަސްލު މި ރަށުގެ ކައުންސިލުގެ މަސައްކަތް ވަރަށް ފާހަގަކުރެވޭ. ލިބިދިން މި ޝަރަފާ ރީތި ނަން ބޮޑުފޮޅުދޫއަށް. އާދެ، މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން މިރަށުގަ ބައެއް އާއްމު ރައްޔިތުންނާ ވެސް ވާހަކަ ދައްކާލިން. އެގޮތުން އަޅުމެންނާ ބައެއް ވާހަކަތައް ހިއްސާކުރި އެކި އުމުރުފުރާގެ ރައްޔިތުން ވެސް ފާހަގަކުރާ ގޮތުގަ މިރަށު ކައުންސިލަކީ ވަރަށް ހިންގުންތެރި ކައުންސިލެއް. ޚާއްޞަކޮށް ކައުންސިލުން މި ނިންމާ ނިންމުންތަކުގަ ރައްޔިތުންގެ ހިޔާލާ ބައިވެރިވުން ވަރަށް ފުރިހަމަ ގޮތެއްގަ ހޯދާކަން ރަށު ރައްޔިތުން ވެސް ފާހަގަކުރޭ. ޚާއްޞަކޮށް ނަމޫނާ ކައުންސިލެއްގެ ގޮތުގަ މި ކުޑަކުޑަ ރަށް މުޅި ރާއްޖެއަށް މި މަގްބޫލުވެގެން ދިޔަ ދިޔުން މީ ހަގީގަތުގަވެސް މިރަށަށް ލިބިގެންދާ ފަޚުރެއްގެ ގޮތުގަ މިރަށު ރައްޔިތުން ވެސް ފާހަގަކުރޭ. ދެން މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން މިރަށުގަ ބައެއް އާއްމު ރައްޔިތުންނާ ވެސް ވާހަކަ ދައްކާލިން. އެގޮތުން އަޅުމެންނާ ބައެއް ވާހަކަތައް ހިއްސާކުރި އެކި އުމުރުފުރާގެ ރައްޔިތުން ވެސް ފާހަގަކުރާ ގޮތުގަ މިރަށު ކައުންސިލަކީ ވަރަށް ހިންގުންތެރި ކައުންސިލެއް. ޚާއްޞަކޮށް ކައުންސިލުން މި ނިންމާ ނިންމުންތަކުގަ ރައްޔިތުންގެ ހިޔާލާ ބައިވެރިވުން ވަރަށް ފުރިހަމަ ގޮތެއްގަ ހޯދާކަން ރަށު ރައްޔިތުން ވެސް ފާހަގަކުރޭ. ޚާއްޞަކޮށް ނަމޫނާ ކައުންސިލެއްގެ ގޮތުގަ މި ކުޑަކުޑަ ރަށް މުޅި ރާއްޖެއަށް މި މަގްބޫލުވެގެން ދިޔަ ދިޔުން މީ ހަގީގަތުގަވެސް މިރަށަށް ލިބިގެންދާ ފަޚުރެއްގެ ގޮތުގަ މިރަށު ރައްޔިތުން ވެސް ފާހަގަކުރޭ. ހަމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވޭ ދެން ޖެހިޖެހިގެން ހަތަރު ފަހަރު މި އެވޯޑު ނެގީމަ. ކައުންސިލަރުންނަކީ ހަމަ ރާއްޖޭގެ ލާމަސީލު ބައެއް. ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށްތަކަށް ހަމަ ރައްޔިތުންނާ ގުޅުން އޮވޭ. އަނެއް ކޮންމެ ތަނަކުން ވެސް ހަމަ ބަދަލު ކުރެވޭ. ބަދަލު ނުކުރެވޭ ތަނެއް އެއްވެސް ތަނެއް ނޯންނާނެ. ހަތަރު ފަހަރު މި އެވޯޑު މި ރަށަށް ލިބުނީމަ، ކައުންސިލަރުން ކުރާ މަސައްކަތަށް އައްސޭރިބަހަށް ސާބަހޭ ބުނެވޭނީ. ދެން ރައްޔިތުންނާ ކައުންސިލަރާ ގުޅިގެން ދޯ އެކަން ކުރެވެނީ. ކައުންސިލަރުންގެ މަސައްކަތް ވަރަށް ރަނގަޅޭ. އެބަހުގެ އޮފީހު ތިބި ހުރިހާ ސަރުކާރުގެ މުވައްޒަފުންގެ ސަބަބުން ރައްޔިތުންނާ ގުޅިގެން ކުރި ސަބަބުން މަސައްކަތުން ވަރަށް ބޮޑު މަންފާ ލިބިއްޖެ އަޅުގަނޑަށް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ކައުންސިލުންގެ މަސައްކަތް ހީވާގިތެރިކަމާއެކު މި ތަންތަނަށް ފޮނުވަން ޖެހޭ އެއްޗިހި ލިޔުންތަކާ އެއްޗިހި ބަރާބަރަށް ފޮނުވާ، އެމީހުން ކުރަންޖެހޭ ކަންތައްތައް ބަރާބަރަށް ކުރެވުމުގެ ސަބަބުން މިކަން މިގޮތަށް މި ދިމާވަނީ. އެހެން ނޫނީ އެހެން ދިމައެއް ނުވާނެ. އަޅުގަނޑުމެންނަކީ އެއްއިރަކުވެސް ކައުންސިލުން ނިންމާ ކަންތައްތަކަށް، ކައުންސިލުން އަޅުގަނޑުމެންނަށް ހުށަހަޅާ ކަންތައްތަކާ އެދޭތެރޭ މައްސަލަ ޖެހޭ ހިޔާލު ތަފާތުވާ މީހުން ނޫން. ރަށަށް ރަނގަޅުކޮށް ހުށަހަޅާ ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް މަރުހަބާ ކިޔާ ކަމެއް. އަޅުގަނޑުމެން އެބޭފުޅުން ކައިރީ ދަންނަވާވެސް އޮންނާނެ. ރަށުގެ ތަރައްގީއަށްޓަކާ ކުރާ ކޮންމެ މަސައްކަތަކަށް އަޅުގަނޑުމެންގެ އެއްބާރުލުން ފުރިހަމައަށް ލިބޭނެ. އެބޭފުޅުން އެއްގޮތުގެ މަސައްކަތެއް ނުކުރައްވާ، އެބޭފުޅުންގެ ކަންތައްތައް ކުރިއަށް ގެންދާކަށެއް. ބޭފުޅުން ބޭނުންވަނީ ރައްޔިތުންނާ ގުޅިގެން، ރައްޔިތުންގެ ކަންތައްތައް ރައްޔިތުން ރުހޭ ގޮތަށް ކުރިއަށް ގެންދަން. އޭގެ ނަމޫނާ ތިބޭފުޅުންނަށް މިއަދު މި ފެންނަން މިދަނީ. މުޅި ރާއްޖެވެސް ފެންނަން މިދަނީ. އެއީ، ވިދިވިދިގެން ހަތަރު އަހަރު ރާއްޖޭން އެއްވަނަ ކައުންސިލަކަށް އަޅުގަނޑު ކައުންސިލް މި ހޮވުނީ. އެހެންވީމަ މީ އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވާ ކަމެއް ހަގީގަތުގަވެސް. އަޅުގަނޑުމެން ހަމަ މި ރަށުގެ ކައުންސިލުންގެ ރަނގަޅުކަމުން ހަމަ މި ރަށުގެ ކަންތައްތައް ކުރިއަށް މިދަނީ. ހަމަ އެކަން ދައްތަމެން ވަރަށް ފާހަގަ ކުރަން ހަމަ. ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ބޮޑު ކާމިޔާބީއެއް އަޅުގަނޑުމެންނަށް މި ހޯދަދިނީ. އަޅުގަނޑުމެން ރަށަކީ އާއްމު ގޮތެއްގަ ރާއްޖޭގަ ހަމަ ގެއްލިފައި އިން ރަށެއް. އެހެން ނަމަވެސް ކައުންސިލުގެ މި ދައުރާ އެއްކޮށް، ކައުންސިލުގެ މި ކުރި މަސައްކަތާ އެއްކޮށް، މުޅި ރަށަށާ މުޅި ރާއްޖެއަށް އަޅުގަނޑުމެން ރަށް ވަރަށް ބޮޑަށް ތައާރަފުވެގެން ހިނގައްޖެ، ވަރަށް ބޮޑު ކާމިޔާބީއެއް ހޯދަދިނީމަ. އަޅުގަނޑު ވެސް އަމިއްލައަށް ވެސް ހަމަ ކަމަކަށް ޖެހިގެން ކައުންސިލަށް ހާޒިރުވެއްޖެނަމަ، ހުރި މަސައްކަތެއް ބަހައްޓާ ކޮންމެ މުވައްޒަފެއް އަޅުގަނޑަށް ފެނޭ ހަމަ އަޅުގަނޑުމެން މި އަންނަ ކަމަކާގެން އުޅޭތަން. އޭގެ ނަތީޖާގެ ގޮތުން އަޅުގަނޑުމެންނަށް އަލްހަމްދުލިއްލާހް މިއަދު މި ނަތީޖާއާ ހަމައަށް މިއޮތީ ވާސިލްވެވިފަ. ނުޖެހޭ ވަކި ދާންވީ ތަން ނޭނގިގެން އުޅޭކަށެއް. ހަމަ އެންޓްރީ ވާ ހިސާބުން ހަމަ މިބުނޭ މުވައްޒަފަކު އެ އަންނަ، މިބުނޭ އެ ހުންނަ މުވައްޒަފަކު އަޅުގަނޑުމެން އެ އަންނަ ޚިދުމަތަށް އެ އަންނަ އެދޭ މީހާ ގޮވާގެން ހަމަ އެ ފޯމް ފުރާ އެޕްލައިކޮށް އެ ހިދުމަތް ލިބެންދެކަށް ހަމަ އަޅުގަނޑުމެން އެ ހިދުމަތް ދެން ދިއުމަށް ފަހުވެސް ހަމަ ގުޅާލާ ބުނާނެ ކޮބާ މިހާރު އަޕްޑޭޓަކީ މިއީއޭ ދޯ. އެހެންވީމަ ގޭތެރެ ތިބެގެން ވެސް އަޅުގަނޑުމެންނަށް ކައުންސިލް އިދާރާގެ ހަމަ ހުރިހާ ކަމަކަށް އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބޭ. ވަކި ކުލައަކަށް. އާދެ، ބޮޑުފުޅަދޫ ކައުންސިލާ ޖަމިއްޔާތަކާ މުއައްސަސާތަކުގެ އިތުރަށް ރައްޔިތުންގެ ވާހަކައިން ވެސް އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔައީ މި ކައުންސިލަކީ ހަމަ ހަގީގަތުގަވެސް ނަމޫނާ ކައުންސިލެއްކަން. ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އެ އާސަންދަ ފޯމަކަށް ބެލިކަމުގަ ވީނަމަވެސް، އެންސްޕާގެ ފޯމަށް ބެލިކަމުގަ ވިޔަސް، އެނޫން އެހީތެރިކަމެއް ބޭނުންވެގެން ވެސް ރައްޔިތަކު ކައުންސިލަށް އަތުވެއްޖެ ކަމަށް ވާނަމަ، ކައުންސިލްގެ ހުރިހާ މަސައްކަތްތަކެއް ވެސް އެންމެ ފުރަތަމަ ބައްޓަން ކުރެވިގެން މިދަނީ ކައުންސިލުން ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ ހިދުމަތްތަކާ ރައްޔިތުން ބޭނުންވާ ކަންކަން ހާސިލްކޮށްދިނުންކަން. ހަގީގަތުގަ މި އެވޯޑް ވިދިވިދިގެން ހަތަރު އަހަރު މި ރަށު ކައުންސިލަށް ލިބުމުގެ ސިއްރަކީ ވެސް މިކަން މި ރަށު ރައްޔިތުން ވެސް އަދި ކައުންސިލުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އަޅުމެން އުއްމީދު މި ކުރަނީ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ޚާއްޞަކޮށް ނަމޫނާ ކައުންސިލަކަށް ވުމަށް ބޮޑުފުޅަދޫ ކައުންސިލުން މި ކުރި މަސައްކަތްތަކުގެ މުހިއްމު ވާހަކަތަކެއް ހަމަ އަޅުމެންގެ ބެލުންތެރިންނާ ހަމައަށް ގެނެސްދެވުނު ކަމަށް. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. މީލާދީ އާ އަހަރުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހި ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އަރިސްކުރަން. މީލާދީ އާ އަހަރުގެ މުނާސަބަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި ޚިޠާބު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. މި ވަގުތަކީ އާ އަހަރެއްގެ އަލިވިލުން ދުނިޔެ ދެކެމުންދާ ވަގުތެއް. މީލާދީ ސަނަތުން 2025 ވަނަ އަހަރަށް މަރުޙަބާ ކިޔާ ވަގުތެއް. މާތް ﷲގެ ވާގިފުޅާއެކު މި އުފާވެރި ވަގުތާ ދިވެހިރާއްޖެ މި ބައްދަލުކުރަނީ އުއްމީދުގެ ދަންމަރުތަކާ އެކީގެ، ތަރައްގީގެ ތަޞައްވުރުތަކާ އެކީގެ، ދިވެހި އިސްލާމީ އަޚުވަންތަކަމާ އެކީގެ. މި މަތިވެރި އިޙްސާސްތަކާއެކު މި ފެށޭ މީލާދީ އާ އަހަރުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު އަރިސްކުރަމެ. ދިވެހި ދައުލަތަކީ މިއަދު ކަނޑައެޅިފައިވާ ވަކި އަމާޒުތަކަކަށް ދަތުރުކުރާ ދައުލަތެކޭ. ވަކި ލަނޑުދަނޑިތަކެއް ޙާޞިލް ކުރުމަށްޓަކޭ. ރާއްޖޭގެ އަމިއްލަ މިނިވަންކަމާ ދިވެހި ޤައުމިއްޔަތު ދިފާޢުކޮށް ކަށަވަރު ކުރުމުގެ އަމާޒެއް. ދިވެހި ކޮންމެ ރައްޔިތަކަށް ބޯހިޔާވަހިކަން ކަށަވަރު ކުރުމުގެ އަމާޒެއް. ބޭސްފަރުވާޔާ އާއްމު އަސާސީ ޚިދުމަތްތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ އަމާޒެއް. ހަމަ އެހެންމެ ރާއްޖޭގެ ތަފާތު އެކިއެކި ކަންކޮޅުތަކަށް ގެނެވޭ ޢުމްރާނީ ކުރިއެރުމެއް. ދުސްތޫރީ އިޞްލާޙުތަކެއް. އެކި ރޮނގުރޮނގުން ސިންދަފާތުކޮށް ފުޅާކުރެވޭ އިޤްތިޞާދެއް. މި ހުރިހާ ކަމަކާ އެކީގާ ތަރައްގީވެފައިވާ ޤައުމުތަކުގެ ސަފަށް ހިޖުރަ ކުރުމަށް ކުރަހާލެވިފައިވާ ސާފު މަގުޗާޓެއް. ދިވެހިރާއްޖޭގެ ތަރައްގީގެ ދަތުރުގެ މިއަދުގެ އަމާޒަކީ މިއެއް. 2025 ވަނަ އަހަރު ހިމެނިގެން ދާނީ މިކަންކަމުގެ ޢަމަލީ މަސައްކަތުގެ އަހަރުގެ ގޮތުގައި. އެގޮތުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތަރައްގީގެ އެކި މަޝްރޫޢުތައް ފެށޭނެ. ނަތީޖާއަކަށް ވާނީ އިޤްތިޞާދީ ފުދުންތެރިކަން އިޢާދަވާން ފެށުމެއް. މަސައްކަތްތެރިންނަށް ފުރުޞަތުތައް ހުޅުވިގެން ދިޔުމެއް. އެއާއެކު އާއްމު ތިޔާގިކަމެއް މުޅި ޤައުމަށް ލިބެން ފަށާނެ. އާ އަހަރަކީ އަބަދުވެސް ޢަޒުމްތަކެއް ކަނޑައެޅުމުގެ ފުރުޞަތެކޭ. ޤައުމީ ފެންވަރުގައްޔާ، ޖަމާޢަތުގެ ފެންވަރުގައްޔާ، ފަރުދީ ފެންވަރުގައިވެސް އާ އަހަރުގެ ޢަޒުމް ކަނޑައެޅިދާނެ. ސަރުކާރުގެ ޢަޒުމަކީ ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގަ ރެޔާ ދުވާލު އިޚްލާޞްތެރިކަމާއެކު ދެމިއޮތުމެއް. ވަޢުދުތައް ފުއްދުމެއް. އިތުބާރު ދެމެހެއްޓުމެއް. އަބަދުވެސް ރައްޔިތުންނާ އެންމެ ގާތުގަ ވުމެއް. މައްސަލަތަކަށް ދާއިމީ ޙައްލު ހޯދާދިނުމެއް. އާ އަހަރުގަ އަޅުގަނޑުމެންގެ ފަރުދީ ޢަޒުމަކަށް ވާންވީ ކަންކަމާމެދު ހެޔޮ ރަނގަޅު ވިސްނުން ކުރިއަށް ނެރުމެއް. ތަރައްގީއާ ހިތްހަމަޖެހުމުގެ ބިންގަލަކީ އަމާންކަމެއް. އިޙްތިރާމާ ކުލުނުވެރިކަމެއް. އެހެންކަމުން މި ފެށުނު އާ އަހަރަކީ ތަރައްގީގެ އަހަރަކަށް ހެދުމަށްޓަކާ ކޮންމެ ރައްޔިތަކުވެސް ކަންކަމާމެދު ހެޔޮ ރަނގަޅު ވިސްނުން އިސްކުރުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަމެ. ރަނގަޅު ކުރަންޖެހޭ ކަންކަމަށް ރަނގަޅު ގޮތުގަ މަގު ދެއްކެވުމަށް އެދެމެ. އިރާދަ ކުރެއްވިޔާ 2025 ވަނަ އަހަރަކީ ތިޔާގި ކަމުގެ އަހަރެއް. މަޝްރޫޢުތަކުގެ ޢަމަލީ މަސައްކަތުގެ އަހަރެއް. އެންމެން ގުޅިގެން ޤައުމީ ތަރައްގީގަ އެއް އަމާޒަކަށް ދަތުރު ކުރުމުގެ އަހަރެއް. ދިވެހިންގެ ރާއްޖޭގެ އަންނަން އޮތް މުސްތަޤުބަލަށްޓަކާ ޒިންމާދާރުކަމާއެކު ޤައުމު ބިނާކުރުމުގެ އަހަރެއް. އޯގާވަންތަ ﷲ މިގޮތުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ އަބަދުމެ ލަހައްޓަވާށި. އާމީން. މީލާދީ އާ އަހަރުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހި ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އަރިސްކުރަން. 2024 ވަނަ އަހަރުގެ ތެރޭގަ ފާހަގަވެގެންދިޔަ މުހިއްމު ކަންތައްތަކާ އަދި އެ ކަންތައްތަކުގެ ތަފްސީލް މައުލޫމާތު. މޭ މަހުގެ 9 ވަނަ ދުވަހުގެ ކުރިން ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ ތިބި ބޭރު ޤައުމުތަކުގެ ސިފައިން އަނބުރާ ޤައުމަށް ފޮނުވާލި. ޓީޓީ ތަރި ދީމާ އަލީ ކޮލިފައި ވުމާ އެކީގަ ރާއްޖޭގެ ކުޅިވަރުން އާ ހަރުފަތެއް މި ކަނޑައްތު ކުރީ. ރާއްޖޭގެ ތާރީހުގަ މި 2 މިލިއަން ފަތުރުވެރިން ރާއްޖެއަށް މިއައީ އަލަށްކަން ފާހަގަކޮށްލެވޭ. 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް މިއަހަރަށް މިވަނީ ފާސްކޮށްފަ. ބޭހުގެ އަގު ކޮންޓްރޯލް ކުރެވޭނެ މަގު ސަރުކާރުން މިވަނީ ފަހިކޮށްދެއްވާފަ. ބޯހިޔާވަހިކަމުގެ މައްސަލަތައް މި ދިމާވެފަ ހުރި ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިގެންދިޔަ. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަނުން ތިޔަ ބޭފުޅުންނަށް ހިލޭ ބަލާލެވޭނެ، އަދި އަޑުއަހާލެވޭނެ. ދުނިޔޭގެ ކޮންމެ ތާކު ހުރެގެން ކޮންމެ ގަޑިއަކު ޕީއެސްއެމްގެ ޗެނަލްތައް ބަލާލުމަށް އަވަހަށް ޕީއެސްއެމް އެއާ އެޕް ޑައުންލޯޑް ކުރައްވާ. މިހާރު އެޕް ސްޓޯރުންނާ ގޫގަލް ޕްލޭ ސްޓޯއިން ވެސް މި އެޕް ޑައުންލޯޑް ކޮށްލެވޭނެ. މަސްލަހަތު ފުށުއެރުމަކީ އެމީހަކު އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތާ، އެމީހެއްގެ އަމިއްލަ ޒާތީ މަސްލަހަތާ، މި ދެ ކަމުންކުރެ އިސްކުރަންވީ ނުވަތަ ޚިޔާރުކުރަންވީ ކޮން ކަމެއްކަން ނިންމުމުގަ ފުށުއެރުމެއް ކުރިމަތިވާ ކޮންމެ ހާލަތެއް. މިއީ ކޮރަޕްޝަނަށް މަގުފަހިވެދާނެ ކަމެއް. ވަޒީފާގެ މާހައުލުގަ މަސްލަހަތު ފުށުއަރާ ތިން ހާލަތެއް އާދޭ. އެއީ، ސީދާ ގޮތުން ތިމާގެ މަސްލަހަތު އިދާރާ ނުވަތަ ކުންފުނީގެ މަސްލަހަތާ ފުށުއެރުން. ނުސީދާ ގޮތުން ތިމާގެ މަސްލަހަތު އިދާރާ ނުވަތަ ކުންފުނީގެ މަސްލަހަތާ ފުށުއެރުން. އަދި ބޭރުން ފެންނަ ފެނުމުގަ ތިމާގެ މަސްލަހަތާ އިދާރާ ނުވަތަ ކުންފުނީގެ މަސްލަހަތާ ފުށުއެރުން. ސީދާ ގޮތުން މަސްލަހަތު ފުށުއެރުމަކީ އަދާކުރާ ވަޒީފާގަ ކުރާ ކަމަކުން ސީދާ ގޮތުން ތިމާޔަށް ފައިދާއެއް ލިބޭ ގޮތަށް ކުރާ ކޮންމެ ކަމެއް. މިސާލަކަށް، ވަޒީފާ އަދާކުރާ ތަނުން ތިމާގެ ހިއްސާ އޮންނަ ކުންފުންޏަކާ ވިޔަފާރީގެ ގުޅުމެއް ގާއިމްކުރުމުގެ މަޝްވަރާގަ ތިމާ ބައިވެރިވުން. ނުސީދާ ގޮތުން މަސްލަހަތު ފުށުއެރުމަކީ، އަދާކުރާ ވަޒީފާގަ ކުރާ ކަމަކުން ސީދާ ގޮތުން ތިމާޔަށް ފައިދާއެއް ނުލިބުނަސް، އާއިލާގެ މީހަކަށް ނުވަތަ ގާތް ރަޙްމަތްތެރިއަކަށް ފައިދާއެއް ހޯދާދިނުން. މިސާލަކަށް، ވަޒީފާޔަށް އާއިލާ މީހަކު ނުވަތަ ރަޙްމަތްތެރިއަކު ކުރިމަތިލާފާ ވަނިކޮށް، އިންޓަވިއު ކުރާ ޕެނަލްއެއްގަ ހުރުން. ސީދާ ގޮތުން ވެސް އަދި ނުސީދާ ގޮތުން ވެސް މަސްލަހަތު ފުށުއެރުމެއް ނެތް ހާލަތެއްގަ ވެސް، ބޭރުން ފެންނަ ފެނުމުގަ ތިމާގެ މަސްލަހަތާ އިދާރާ ނުވަތަ ކުންފުނީގެ މަސްލަހަތާ ފުށުއަރާ ކަމަށް އެހެން މީހުންނަށް ފެނިދާނެ. މިސާލަކަށް، ތިމާ ވަޒީފާ އަދާކުރާ ތަނަށް އާއިލާ މީހަކު ވައްދަން ނިންމި ނިމުމުގަ ތިމާގެ ބައިވެރިވުމެއް ނެތްކަމުގަ ވިޔަސް، އެހެން މީހުންނަށް ފެންނަ ފެނުމުގަ އާއިލީ ގުޅުމުގެ ސަބަބުން މަސްލަހަތު ފުށުއަރާ ނިމުމަކަށް ނުފޫޒު ފޯރުވި ކަމަށް ހީވުން. ދިވެހިރާއްޖެ ފަދަ އާބާދީ ކުޑަ، އެކަކު އަނެކަކާ ދެކެފަރިތަ މުޖްތަމަޢެއް އޮންނަ ގައުމެއްގަ މަސްލަހަތު ފުށުއަރާ ހާލަތްތައް ދިމާވުމަކީ ގާތްކަމެއް. އަދި މައްސަލައެއްވެސް ނޫން. އެކަން މައްސަލަޔަކަށް ވަނީ، މަސްލަހަތު ފުށުއަރާ ހާލަތުގަ އަމިއްލަޔަށް ތަނާޒުލު ނުވެ، މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ކުރިއަށް ދިޔުން. މިއީ ކޮރަޕްޝަނަށް މަގުފަހިވާ ކަމެއް. ވުމާއެކު ކޮރަޕްޝަން ހުއްޓުވުމަށް މަސްލަހަތު ފުށުއަރާ ހާލަތްތަކުގަ ކަންކުރާނެ ގޮތުގެ ސިޔާސަތެއް ގާއިމްވެފަ އޮތުމަކީ ނުހަނު މުހިއްމު ކަމެއް.